สิริสุภมัสดุ พระพุทธศาสนายุกาลนับจนเดิม ได้ปรินิพพานในองค์สมเด็จพระผู้มีพระภาคอรหันตสัมมาสัมพุทธเจ้าพระองค์นั้น บัดนี้ล่วงราว 2569 พระชันษา ปัจจุบันสมัยมีนาคมมาสุรทินที่ 5 วันนี้เป็นวาระแห่งวันพฤหัสแรม 1 ค่ำเดือน 4 ปีมะเสง ถือเป็นปัจจุบันกาล นับจนเดิมแต่ปรินิพพานองค์สมเด็จพระผู้มีพระภาคอรหันตสัมมาสัมพุทธเจ้าพระองค์นั้น มีในอันพุทธศาสนิกชนจะพึงกำหนดนับด้วยประการละเช่นนี้ ต่อแต่นี้ไปนั้นเพื่อความเข้าอกเข้าใจในหลักธรรมคำสั่งสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ขอเชิญชวนหมวดพุทธบริษัทสดับรับฟังพระธรรมรสพจนคาถา สืบต่อไปตามสมควรแก่เวลา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ หันทะทานิ ภิกขะเว อามันติยามิ โว วะยะธัมมา สังขารา อัปปะมาเทนะ สัมปาเทถาติ ขอนอบน้อมแด่องค์สมเด็จพระผู้มีพระภาคอรหันตสัมมาสัมพุทธเจ้า ผู้เป็นพระบรมครูของเทวดาและมนุษย์ทั้งหลาย แม้จะปรินิพพานไปนานแล้ว พระองค์นั้นได้เศียรเกล้า ขอถวายความเคารพครูบาอาจารย์พระเถรานุเถระที่เคารพอย่างสูงยิ่งทุกรูปทุกนาม ขอความผาสุกความร่มเย็นในศีลในธรรมในบุญในกุศล จงมาเกิดมีแก่พ่อข้าแม่ข้า เนกขัมมจารี เนกขัมมจาริณี ผู้ใฝ่ศีลใฝ่ธรรม ผู้เป็นเพื่อนร่วมสุขร่วมทุกข์ ร่วมเกิดแก่เจ็บตายทุกๆ ท่าน ณ โอกาสบัดนี้ สาธุ เอาวางโดยลงตามสบายเนาะ ดีนะฝนไม่ตก เดินทางออกจากบ้าน 6 โมงเช้า ฝนตก ฝนตกแต่ตี 4 เมื่อคืน อยู่ศรีสะเกษ ฝนตกแต่ตี 4 ก็ผ่านมาปล่อยๆ มาเป็นระยะ มาถึงวาริชภูมินี่ตกบักอย่างแฮงเลย เต็มงันไฮ่งันนาเลย ยังคิดอยู่ว่าจะได้เทศน์ไหมเนาะ กลัวจะฝนตก พอมาถึงตรงนี้ฝนกลับไม่ตก ก็เป็นจังบุญ เป็นจังบุญเนาะ แม่ออกเนาะ นะ มีโอกาสได้มาร่วมกัน มาเห็นกัน ไม่ใช่บังเอิญนะ คนเราเกิดมาพบกันเพราะบุญ บุพเพกตปุญญาตา แต่ชาติก่อน จะมีโอกาสได้มาพบกัน อาตมาคึดฮอดอาจารย์น้อมซื่อๆ ดอกจังมา ว่าสิบ่มาหลายปี บ่ได้ไปเยี่ยมลาวนะ มัวแต่ไปธุดงค์กับอาจารย์จรัญ อนังคโนนะ ไปย่างแล้วก็มีภารกิจหลายๆ ด้านด้วย พอกลับมาวัด วันปีนี้ไปเดินจากกาญจนบุรีมาศรีสะเกษ ระยะทาง 800 กว่ากิโลเนี่ยนะ เดิน 55 วัน กลับมาถึงก็มีภาระในการรื้อโบสถ์สร้างใหม่ กำลังรื้อโบสถ์แลง วางศิลาฤกษ์บาง 2-3 มื้อที่ผ่านมา โบสถ์มันเล็ก ประการหนึ่งคือมันเล็ก ประการที่สองคือมันชำรุด คนโบราณสร้างไว้ตั้งแต่ปี 2494 นกพิราบไปอยู่เต็ม มันก็เลยเกิดความชำรุด ก็เลยไปขอเงินจากคณะ จากสำนักพุทธศาสนา ทำเรื่องไปขอเงิน ขอ 5 ล้าน เขาให้มา 3 ล้าน ก็ยังดีอยู่ งบประมาณที่ตั้งเอาไว้ก็ประมาณ 7 ล้านนี่แหละ ได้มา 3 ล้านก็วางศิลาฤกษ์ โยมที่กรุงเทพฯ อาจารย์ท่านไม่บอกหนูบ้างอะ ก็ไม่กล้า ยังไม่กล้าบอกใคร ก็เลยว่าเดี๋ยวหนูช่วยล้านหนึ่งก็แล้วกัน ได้เป็น 4 ล้าน โยมคนหนึ่งก็เลยว่า เอ้า เดี๋ยวหนูก็ช่วยด้วย 5 แสน ก็เลยได้เงินที่จะมาก่อสร้างปัจจัย รวมแล้วเป็นเงิน 4 ล้าน 5 แสนบาท เห็นผู้บริจาคนำทางก็มีคนบริจาคมาเรื่อยๆ ผู้ละหมื่น 20,000 ต้นเสา ก็ยังดีนะ คิดว่าคงประมาณ 2-3 ปีคงจะเสร็จ โบสถ์ใหม่ กว้าง 9 เมตร ยาว 16 เมตร คงจะพอใช้อะไรต่างๆ ได้ มาเห็นแม่ออก พ่อออก ครูบาอาจารย์มาประพฤติปฏิบัตินะ ในสภาวะโลกเกิดความเปลี่ยนแปลง กำลังหลบกัน ตายก็สิบ่เปลี่ยนดอกเนาะ ตายก็ตายเนาะ เนาะยายเนาะ บ่เป็นหยัง ผู้ข้าบ่ย้านตายดอก บ่เชื่อดอก เหยียบน้ำคือฮ้อง ว่าเจ้าของบ่ย้านตาย เหยียบน้ำพัดฮ้อง อุ๊ย อยู่นั่นนะ นั่นว่าเจ้าของบ่ย้านตาย ได้อะไรจากการมาตรงนี้บ้าง ให้มันได้นะ ชีวิตเราจะเกิดมาเป็นคนมันเป็นเรื่องยากพอสมควร ได้เป็นคนเราทำอะไรจะมีความสุขได้ พุทธเจ้าบอกว่าการเกิดเป็นคนนี่ยากนะ เห็นงัวบ่ วัวจะมีเขาอยู่คู่หนึ่ง มีขนอยู่เต็มตัวมัน พุทธเจ้าจึงเปรียบ คนที่ตาดำมาเกิดเป็นคนเท่ากับเขาโค แต่คนที่ตาดำไม่ได้มาเกิดเป็นคนเท่ากับขนโค โอ้ หลับตาเบิ่ง เรานั่งอยู่ในตรงนี้ พระสงฆ์องค์เจ้า แม่ขาวแม่ชี นั่นเราเป็นเขาโคเด้ นั่นคือบุพเพกตปุญญาตาที่เราสร้างสั่งสมไว้แต่ภพก่อนแต่ชาติก่อน เรียกว่าบุพเพกตปุญญาตา จึงอัตภาพของความเป็นมนุษย์เราจึงได้ เมื่อมีโอกาสได้บุพเพกตปุญญาตา คำว่าสร้างบุญเป็นยา นี่คือบุญมันเป็นยาชีวิตคน มื้อนี้เฮามาสร้างบุญเป็นยาเด้ โรคทางกายรักษาด้วยหมอ แต่โรคทางใจรักษาด้วยธรรม มันจึงแตกต่างกัน โรคทางใจที่มันเกิดขึ้นในใจเราเนี่ยนะ เอากายกับใจมาปฏิบัติให้มันได้เด้ เดี๋ยวสิบอกเลขเด้อ จดไว้ไปซื้อ ขายสวนยางซื้อเลย เฒ่าสองเฒ่าเฮ็ดนากลางโคก ปีบ่โศกได้สาม ปีบ่งามได้สี่ ปีบ่ได้ดีดีค้างเราให้แอ่นกลาง มื้อนี้ได้ส่ำนี้ก็พอละ เฒ่าสองเฒ่าเฮ็ดนากลางโคก ก็คือกายกับใจ นี่คือโคก เฮาเฮ็ดนากลางโคก โคกเธอเลย อยากมีความสุข อยากกินข้าวปลูกใส่พะลานหิม อยากมีศีลให้ฆ่าพ่อตีแม่ อยากให้หมู่มาแว่ฆ่าซุมเดียวกัน อยากมีสีมีวันนอนดินเกือกฝุ่น อยากอบอุ่นอาบน้ำยามหนาว อยากปีนปลาขาวแบกแหขึ้นโคก เห็นไหมล่ะ นี่ เฮามาอยู่โคกเธอเลยนี่ล่ะ นี่เป็นการบ่งบอกเฮาว่าอยากมีสีมีวันนอนดินเกือกฝุ่น เฮาจะมานอนกลางดินกินกลางนี่ล่ะ ในป่านี่ มานอนแทนที่จะนอนบ้าน ห้องแอร์สำบายสำบาย แต่มานอนตากยุง มานอนตากหมอกตากหยัง นอนดินเกือกฝุ่น เพื่อเกิดเป็นมีสีมีวันกับชีวิตเจ้าของ ให้ได้คุณค่าของการมาเด้ เอากายกับใจมา นั่นคือเฒ่าสองเฒ่า ก็คือกายกับใจนี่ เฮ็ดนากลางโคก นี่คือโคกละ ปีบ่โศกได้สาม ได้หยัง ได้พระพุทธ ได้พระธรรม ได้พระสงฆ์ ปีบ่งามได้สี่ ได้อะไร ได้ศรัทธา ได้ศีล ได้จาคะ ได้ปัญญา ปีบ่ได้ดีดีค้างเราแอ่นกลาง นั่นคือโลกธรรมแปด ได้แปด มื้อนี้ได้ส่ำนี้ก็พอเนาะ ได้สาม ได้สี่ ได้แปด 3 4 8 8 4 3 ตัวเต็งลางบน ตัวไผตัวมันนั่นล่ะ ซื้อเบิ่ง หามันถืก บ่ถืกก็จะมาว่าพระเด้อ ปีบ่โศกได้สาม ได้พระพุทธ ได้พระธรรม ได้พระสงฆ์ กราบพระพุทธอย่าสะดุดทองคำ กราบพระธรรมอย่ากราบใบลาน กราบพระสงฆ์อย่ากราบเพียงพาลูกพาหลาน เวลากราบพระพุทธเจ้าอย่าไปกราบเพิ่นเอาทองคำ บางคนนี่กราบพระเอาทองคำเด้ ไปวัดไปกราบพระยามใดเอาทองคำยามนั้น ถืกเลขแน่เด้อ ให้ผู้ข้ารวยแน่เด้อ ให้ผู้ข้ามั่งมีสีสุขเด้อ นั่นแหละคนกราบพระเอาทองคำ บุญบ่มีมันบ่ได้เด้ เพิ่นจึงสร้างพระมาหัวแหลม มันต้องปฏิบัติก่อนถึงจะได้ เวลาบุญมันมาอะไรมันก็คือ ยามบุญมากาไก่ไก่เป็นหงส์ ยามบุญลงหงส์เป็นกาหน้าชงน ยามบุญมาหมูหมากลายเป็นคน ยามบุญลงคนเป็นหมาน่าอัศจรรย์ ยามมาชลธีน้ำไหลมาท่วมทง มดบ่มีบนส้นปลากังกะเกยหัว ยามมาชลธีน้ำเดือนสามเขินขาด มดกระจอกระจอหยอกเล่นหัวล้อใส่หมูปลา น้ำมาปลากินมด น้ำลดมดมันก็กินปลา ฉันใดก็ฉันนั้น บุญมีมันจั่งคือ บุญบ่มีมันบ่ได้ คนมีบุญไปขี้ก็พ้อเห็ดปวก คนมีบุญคันลาสิไปเก็บเห็ดปวกเหยียบขี้ก่อนเลยล่ะ ส่ำนี้ก็ต่างกันเห็นบ่ล่ะ บุญกับบาปมันจึงต่างกันเด้ นั่นเพิ่นจึงสร้างพระมาหัวแหลม นั่นคือปัญญาของพระพุทธเจ้า เฮาต้องสร้างเอา บุญกุศลมีก็ต้องสร้างเอาให้มันได้อยู่ตัวเฮา นั่นเป็นการบ่เฮาได้ฮู้จักหัวแหลมมาอย่างมีคุณค่า บุญฟังเข้าทางหู บุญดูเข้าทางตา บุญภาวนาเข้าทางใจ บุญกราบบุญไหว้ บุญประเคนเข้าทางฝ่ามือ ให้มันได้ครบเด้ หูฟังแจ้งทางใจคิด หำยำแหลกแล้ว ทางแข้วเจ้าจั่งกลืน หูฟังแจ้ง ฟังแล้วเก็บไปเป็นอันในมันดีที่ครูบาอาจารย์เทศน์ ก็เก็บไปเป็นข้อคิด ที่มันไม่ดีก็บ่ต้องเอาไปเก็บส่งเพิ่นคืน นั่นไปฟังไปเทศน์ ไปฟังเพื่อให้ได้ประโยชน์ได้คุณค่า ไปปฏิบัติธรรม อาตมาไปเทศน์วันที่ 17 เดือนธันวาที่ผ่านมา อยู่ธาตุพนม คนฟังเทศน์เกือบ 50,000 คน หน้าธาตุพนมบ่อนที่เป็นร้านขายของ เขาเปลี่ยนเป็นลานธรรม โอ้ คนฟังเทศน์ เทศน์บ่มีหม่องย่าง ไผได้ไปฟังมื้อนั้น ก็เห็นอาตมาเทศน์พุ้นตั้งแต่ 6 ทุ่มฮอดตี 4 กักเนาะ แม่ออกเนาะ โอ้ คนบักอย่างหลาย บางคนก็นอนฟังก็มี บางคนหลับก็มี อาตมาจะไปให้พรลาว อาตมายังจำบ่ได้ บางคนก็ลุกขึ้นมาทันบ่ดีก็มีเด้ ผู้ที่ตั้งใจฟังก็ขอให้ได้บุญ อาตมาว่า ส่วนผู้ที่นอนหลับสัปหงกก็ขอให้ตกนรกไปตามๆ กัน ลุกขึ้นมาสาธุเพิ่นว่าแล้ว จักได้บุญหรือได้บาป อาตมาว่านะ พอลุกขึ้นมา ยินแต่ว่าไปตามๆ กัน สาธุเอาเลย แล้วลาวก็เดิน จั่งซั้นให้มันได้คุณค่าของการมา ได้บุญกุศล หัวแหลมนั่นคือปัญญาของพระพุทธเจ้านะ หัวแหลมนั้นคือปัญญาของพระพุทธเจ้า อย่างที่เฮาก็ต้องสร้างเอา สร้างบุญกุศลเอา บุญทาน บุญศีล บุญภาวนา บุญหน้าบ้าน บุญในบ้าน แล้วก็บุญนอกบ้าน บุญหน้าบ้านคืออีหยังแม่ออก ใส่บาตรยามมื้อเช้านั่นคือบุญหน้าบ้าน อย่าเป็นคนหูหนาตาบอด บัดยามพาย่างไกลเฮือนก็เบิ่งแหน่ บางคนนี่กวดอยู่แค่ แค่ แค่ ข้างที่หัว เสี้ยงตาเบิ่งพระ แต่บ่ใส่บาตรจักเทื่อก็มี บางคนพาย่างฮอดเฮือน จักแม่นบ่แม่น มนต์กันเด้อข้าน้อย ข้าวผู้ข้าบ่ทันสุกอยู่ มื้อหลังมาก็มนต์กันเด้อข้าน้อย ไฟฟ้าดับ มื้อสามมาก็มนต์กันเด้อข้าน้อย อาตมาสวนคืนเลย ข้าวสารก็เอา ใส่โลด สิไปหุงกินเองดอก สิได้ใส่บาตรยามมื้อเช้า ใส่บาตรอย่ามาคุยกับพระ เสมออาตมาว่าเจ้าพระเจ้าโยมพอๆ กัน ซ่อมเบิ่ง มันยุคสมัยใหม่เนาะ แม่ออกเนาะ ยามมื้อเช้าใส่บาตร แม่นที่วันที่ 16 โยมถามพระ ใส่บาตรก็ถามพระ ฝันบ่ ได้เลขบ่ ฝันบ่ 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 พระก็ฝันดีแท้ๆ แล้ว 17 บ่แม่นโยมถามเด้บัด พระเป็นคนถาม เปิดบาตรปั๊บ ถืกบ่เลขโตมื้อวานนะ จักไผจักพอๆ กันเบิด ทั้งพระทั้งโยม แต่ก่อนใส่บาตรสิบ่คุยกันเด้ ผู้พระก็แนมเบิ่งแต่บาตรเจ้าของ โยมก็ใส่บาตรแล้วสิบ่คุยกัน แล้วก็ย่างไผย่างมัน ซุมื้อนี้บางเทื่อแม้แต่ซ้อนกระทบบาตร แต่ก่อนนี่ถือเด้อเนาะ แม่ออกเนาะ ซ้อนดำปิ้ง อุ้ย ให้ผู้ข้าบาปเด้อข้าน้อย ซุมื้อนี้บางเทื่อปั๊บนี่เขามาติดซ้อนอันนั้น อาจารย์ให้เคาะแหน่เด้อ หม่องใด ปากบาตรนี่ละ เออ แล้วแต่เธอ อาตมาล่ะ เคาะเสยได้แล้ว โอ้ อาตมาว่าเขามันคับพี่มันขาด อาจารย์ให้เคาะแหน่เด้อ นั่นล่ะ เอาเขาออก เพิ่นว่านะ ก็ยังบ่เป็นหยังเนาะ แม่ออกเนาะ ใส่บาตรคับประกันเบิ่งเนี่ย อันใดมันหนักให้มันเบาขึ้นแหน่เด้อ เช่นบักแตงโม อย่ามาใส่เป็นหน่วย มันหนักบ่ทนถือ ปากใส่ถุงกอบแกบให้แหน่ อาตมาบิณฑบาตไปกลับเกือบแม่น 3 กิโล บางมื้อได้บักแตงโมห้าหน่วย ซาวห้าเทื่อก็บ่ฮอดวัดแล้ว บางมื้อปีนี้โชคดีได้ไข่ดิบ แม่ออกขี้คร้านทอดไข่ นี่นา เจ้านอนเห็ดปวกมันออก เห็ดปวกกิโลละ 400 พุ้นเด้ แม่ออกบ้านอาตมาเนี่ย แม่ยายมีลาวใส่บาตรยามมื้อเช้า อาตมาย่างไป ลาวก็ถือกะต่าน้อย ถือเสียม ถือถุงไข่นำ แล้วก็มาใส่บาตร อาจารย์พระครู อันนี้ไข่ดิบเด้อ เอาไปทอดกินเองเด้อ ฟ้าวไปเก็บเห็ด ลาวว่า อาตมาก็บอก คือบ่จูงงัวมาเลย อาตมา เอาไปฆ่า บ่ว่าจักเทื่อ ข้อยยังบ่ปากข้อความเลย นั่นบุญง่ายๆ บุญหน้าบ้าน นั่งลงอธิษฐาน ข้าพเจ้าขาวดังดอกบัว ยกขึ้นใส่หัว ตรงต่อพระนิพพาน แล้วก็ลุกใส่บาตร อันนี้ข้าวขาวเด้อยายเด้อ ข้าวก่ำ อย่าว่านำกัน มันสิตั๋วพระ ถ้าแม่นเจ้าว่าข้าวก่ำยกขึ้น ถ้าแม่นว่าจั่งซี้ อาตมาว่าหมู่เจ้าตั๋วพระคักๆ ล่ะ เออ ยกข้าวก่ำขึ้น ถ้าหมู่เจ้าลองเว้าเบิ่ง ข้าพเจ้าขาวดังดอกบัว ข้าวก่ำมันดำเสียใต้ มันขาวบ่เหิงเจ้าว่า จั่งซั้นข้าวก่ำบ่ต้องว่าข้าวก่ำใด ข้าวก่ำก็มีคำว่าคือกัน ข้าวก่ำเขาว่าจั่งใด จำไว้เด้อแม่ยายเด้อ ข้าวก่ำว่าจั่งซี้เด้อ ยกขึ้น เฮาก็เว้าเลย ข้าพเจ้าดำเหมือนถ่าน ยกขึ้นเหนือกบาล ตรงต่อพระนิพพานคือกัน นี่ซุมข้าวก่ำ ว่าไผว่ามัน อย่าว่านะซุมข้าวขาวเด้ นั่นคือบุญหน้าบ้าน เอายามมื้อเช้า แล้วค่อยทำบุญในบ้าน เสร็จจากบุญหน้าบ้านแล้วเอาบุญในบ้านกับไผกับพ่อกับแม่ พระสงฆ์องค์เจ้าก็คือกัน การบวชให้พ่อแม่มีความสุข ให้ได้การบวช ได้บวชมาให้ โบราณเพิ่นจั่งบอก ฟ้าวบวชฟ้าวสึก ฟ้าวเอาเมียแล้วก็ฟ้าวป๋า ฟ้าวบวชฟ้าวสึก บวชแล้วก็สึก บ่แม่นได้สึกหยัง ศึกษาหาความรู้ นี่เฮากำลังมาศึกษาหาความรู้ มาอยู่ปริวาสกัน นี่คือฟ้าวบวชฟ้าวสึก บวชแล้วต้องแสวงหาธรรม ให้กับเป็นเครื่องอยู่ของพระสงฆ์องค์เจ้าให้มันได้ โบราณเพิ่นจั่งบอก ฟ้าวบวชฟ้าวสึก ฟ้าวเอาเมียแล้วก็ฟ้าวป๋า องค์ใดสึกไปแต่งงานแล้วก็ป๋าเมีย บ่แม่นเด้ ป๋าหยัง ป๋าสิ่งที่บ่ดี เคยกินเหล้าก็ป๋ากินเหล้า เคยเที่ยวก็ป๋าเที่ยว เคยมีหมู่ก็ป๋าหมู่ป๋าพวก มาสร้างครอบครัว โบราณเพิ่นจั่งเปรียบฟ้าวบวชฟ้าวสึก ฟ้าวเอาเมีย แล้วก็ฟ้าวป๋า ชีวิตก็เจริญรุ่งเรือง จั่งซั้นเฮามาบวชเป็นการให้พ่อแม่มีความสุข นั่นคือบุญในบ้าน บุญในบ้านก็คือพ่อกับแม่ เอาให้กับพ่อกับแม่ให้มันได้ ทำหน้าที่ของความเป็นลูกเป็นเต้า นั่นคือบุญในบ้าน แล้วค่อยมาสร้างบุญนอกบ้าน นี่ เฮากำลังมาสร้างบุญนอกบ้านละ พ่อออกแม่ออกนะ ครูบาอาจารย์ นี่คือบุญนอกบ้านละ อาตมาจะคุณค่าให้มันได้ทั้งหมดทุกอย่าง ได้จั่งซั้น เฮามากราบพระกะเบิ่งเพิ่น หัวแหลม นั่นคือปัญญาของพระพุทธเจ้า ตาแนมต่ำเบิ่งเจ้าของ พระพุทธองค์จะมอง 45 องศา แล้วเบิ่งเจ้าของ บ่เบิ่งคนอื่นเด้ เฮาก็คือกัน เบิ่งเจ้าของ อย่าไปเบิ่งคนอื่น แต่บางคนนี่เจ้าของบ่เบิ่งจักเทื่อ คนอื่นเบิ่งดีแท้ๆ แม่นบ่แม่ออก มานำกันขนาดอยู่คนละคน คนละกฎนี่ แนมเบิ่งกันบ่ถืกตาก็ว่าเด้ แม่นกูยังบ่ถืกตา กูยังซัง บ่ถืกตา กูซัง ซัง ซัง บ่คือบ่ถืกตา กูแต่เมื่อวานกูซัง ซัง ซังเรา แล้วเฮาถืกตาเขาบ่ละบาดนี้ เฮาถืกตาเขาบ่ นั่นเป็นกะเฮาเบิ่งคน อย่าไปเบิ่งคนอื่น โบราณเพิ่นเว้าไว้ เราจะบีบแตรไหม ถ้าเรารู้ว่าชายหนุ่มที่เดินข้ามถนน กรีดกลางๆ เขาเพิ่งอกหักและตกงานมา เราจะหัวเราะชายหนุ่มที่แต่งตัวเฉยๆ ไหม ถ้าเรารู้ว่าตลอดชีวิตเขามีชุดที่หล่อที่สุดอยู่เพียงชุดเดียว เราจะรำคาญลุงแก่ที่ตะโกนร้องโหวกเหวกในตลาดไหม ถ้าเรารู้ว่าแกเป็นมะเร็งขั้นสุดท้าย เกิดมามันบ่คือกัน ต่างคนต่างที่ต่างทาง เฮามาบ่คือกัน ต่างคนต่างกินข้าว ภาษาสังมาต่าง ต่างคนต่างอาบน้ำ สังมาเกี้ยงลื่นกัน เพราะเรามาต่างที่ต่างทางกัน นิสัยใจคอมันจึงไม่เหมือนกัน เฮาเกิดมาต่างที่ต่างทางกัน มาจากพรหมก็มี มาจากเทวดาก็มี มาจากมนุษย์ก็มี มาจากสัตว์เดรัจฉานก็มี มาจากเปรตก็มี มาจากอสุรกาย มาจากสัตว์นรกก็มี แต่ว่ามาเกิดเป็นคนคือกัน แต่ว่ามันบ่คือกัน เพราะเรามาต่างที่ต่างทาง จิตใจจะบ่คือกัน นั่นล่ะ โบราณเพิ่นจะบอก ต่างคนต่างกินข้าว ภาษาสังมาต่าง ต่างคนต่างอาบน้ำ สังมาเกี้ยงลื่นกัน เพราะเรามาต่างที่ต่างทางกัน ถ้าเรามองเป็น มันจะมีความสุข นั่นตาแนมต่ำ หูญาณหนักแน่น พระพุทธเจ้าจะหูญาณเกือบแม่นฮอดบ่า นั่นคือความหนักแน่นของพระพุทธเจ้า ขนาดพ่อลาวกันแล้วกัน เอาลาวบ่อยู่เลย เห็นไหมล่ะ ขนาดจะกันให้ลูกชายเป็นกษัตริย์ บ่อยากให้ลูกชายออกบวช วันที่ออกประพาสนอกเมือง ขนาดกันแล้วกันอีก พรุ่งนี้สิทธัตถะจะประพาสเมือง คนเฒ่าห้ามมาย่าง คนป่วยห้ามมาเห็น เอาแต่คนหนุ่มสาว เอาแต่คนที่มีความสุขมาร่าเริง ให้สิทธัตถะเห็น ออกจากพระราชวังไปกับนายชนะ ไปปั๊บเทวดาแปลงร่างเทวทูตทั้งสี่ เห็นไหม แปลงร่างเป็นคนแก่ตาหนัก เกิดมาบ่เคยพ้อคนแก่จักเทื่อ นั่นตัวอะไรชนะ คนแก่ พระพุทธเจ้าค่ะ เราจะแก่อย่างเขาไหมชนะ เธอจะแก่ไหม พิมพาจะแก่ไหม พระราชบิดามารดาเราจะแก่ไหม แก่ พระพุทธเจ้าค่ะ ไม่มีใครรอดพ้นกระบวนการธรรมชาติไปได้ดอก เฮาก็คือกันนั่นล่ะ เฮาบ่รอดพ้นจากกระบวนการของธรรมชาติไปได้ดอก เพราะอีหยัง เรามาจากธรรมชาติก็คืนธรรมชาติ ดินน้ำไฟลมยืมเขามา ถึงเวลาเฮาก็ต้องคืนเขา แม่นบ่ล่ะ แม่ออกพ่อออก ไฟเสื่อมผมเฮาก็หงอก ส่องกระจกแต่ละครั้งผมหงอกแต่ละเส้น นั่นแหละพญามัจจุราชเตือนเราแล้ว หงอกเส้นหนึ่งบอกหมู่เฮาแล้ว เธอใกล้จะกลับบ้านเก่าแล้วนะ หงอกสองเส้น เธอใกล้จะกลับบ้านเก่าแล้วนะ หงอกเหมิดหัว บอกเฮาเหมิดมื้อห่อค่ำ คิดได้บ่ล่ะ หงอกยามใด ยอม ยอม เห็นบ่ล่ะ นั่นบางทีบางครั้งเขาเตือนเราเลย นั่นคือกระบวนการมัน เมื่อมันมาจากธรรมชาติ มันก็ต้องคืนธรรมชาติ คิดได้ มันมีความสุข โบราณเพิ่นจะบอก วัยเด็กซ่อนอยู่ในครรภ์มารดา วัยหนุ่มสาวซ่อนอยู่ในวัยเด็ก วัยชราซ่อนอยู่ในวัยหนุ่มสาว ความตายมันซ่อนอยู่ในวัยชรา มันก็สืบเนื่องสืบต่อกันไป เพราะมันเป็นกระบวนการธรรมชาติที่มันสั่งสมกันมา ถ้าคิดได้มันจะมีความสุข สิทธัตถะก็เช่นเดียวกัน เริ่มเกิดความสลดใจ อีกสักพักหนึ่งผ่านไป เทวดาแปลงร่างเป็นคนป่วย นั่งซับอยู่ข้างทาง เขาเป็นอะไรฉันนะ ทำให้ร่างกายเขาสั่นสะท้าน เขาป่วนพระพุทธเจ้า เขาเป็นโรคฝีดาษ ลงไปสิไปจับ ฉันนะว่า ลงอย่าไปแตะนะ เดี๋ยวจะติดพระองค์ไหม เราจะเป็นอย่างเขาไหมฉันนะ เป็น พระพุทธเจ้าค่ะ ไม่มีใครรอดพ้นจากตัวนี้ไปดอก เธอจะเป็นไหม เป็น พระพุทธเจ้า เริ่มความสลดไป จากหั้นมาก็พ้อคนตาย เขาหามอะไรมาในผ้าขาวฉันนะ นั่นคนตาย พระพุทธเจ้าค่ะ เราจะตายไหมฉันนะ เธอจะตายไหม พระราชบิดาจะตายไหม พิมพาจะตายไหม ราหุลจะตายไหม ตาย พระพุทธเจ้าค่ะ ไม่มีใครรอดพ้นจากขบวนการชีวิต ไม่มีใครรอดพ้นจากความตายได้ดอกพระองค์ เกิดธรรมสังเวช จากนั้นจึงเจอนักบวช เห็นไหมล่ะ แปลงร่างเป็นนักบวช เขาทำหน้าที่อะไรฉัน ทำไมเขาโกนหัว ทำไมเขาห่มผ้าเศร้าหมอง เขาเป็นนักบวชออกจากเรือน ไม่มีเรือนแล้ว พระพุทธเจ้าค่ะ เราจะคิดได้ เห็นไหม นั่นคือความหนักแน่น เฮาก็คือกัน คิดให้มันได้เด้ คำบ่ดีอย่าฟังกัน มันเสียกัน หนักแน่นไว้ ฟังความสมมันเสียเกลือเมื่อลอยคอ ฟังความสับซอเว้ามันเสียเจ้าผู้ข้าแพง นั่นล่ะแม่ออก เป็นหยังหมู่เจ้าจั่งเจาะหู ทำไมลูกหญิงต้องเจาะหู ผู้ชายคือบ่เจาะหู ตั้งแต่ก่อนเด้ ซุมื้อนี้ จักผู้หญิงผู้ชายบ่ฮู้เลย ยุคผู้หญิงเจาะ ยุคผู้ชายเจาะหู เห็นบ่ล่ะ มันแตกต่างคน ตั้งแต่ผู้หญิงต้องเจาะ ผู้บ่เจาะหูเด้ ซุมื้อนี้ กายวิปริต จิตเกิดความวิปลาส กายเกิดความวิปริต จิตคนจึงเกิดความวิปลาส กายวิปริต แต่งตัวมาเรื่องพึ่งผืด ย้อมผมสีนั่นสีนี่ คือจั่งกับเพี้ยลงหัวนี่ เนาะ แม่ออกเนาะ ผมสีดำก็กลายเป็นสีสิ่วสีแดง มาเรื่องพึ่งผืด ส่ำเพี้ยลงหัวเด้นะ เพี้ยลงหัวมันบ่เป็นตาอยู่เด้ เห็นบ่ ผัก ถ้าเพี้ยต้องเอาปุ๋ยมาหว่านจั่งสิกินได้ คนก็คือกันนะ เรียกว่ากายวิปริต จิตคนก็เกิดความวิปลาส เกิดความวิปลาสว่าเป็นของกู กูงาม เห็นบ่ ยึดติดเป็นของเจ้าของ เป็นของเที่ยง นั่นแหละ ที่จริงมันไม่เที่ยงตรงนี้ ร่างกายเรามันก็ไม่เที่ยง ถ้าเราคิดได้ มันสิเข้าใจมีความสุข คนแต่ก่อนเป็นอย่างผู้หญิงเจาะหู เพราะผู้หญิงเป็นเพศที่หูเบา เชื่อคนง่าย พ่อแม่จึงเจาะหูลูกสาว เอาตุ้มหูมาใส่ให้มันหนักขึ้น ยามผู้บ่าวมาคุยสิบ่ได้แล่นนำเขา ซุมื้อนี้เบาแฮงโพดบ่ เจาะข้างละ 20 ฮูก็เอาบ่อยู่ ไปเสยเลยว่านี่ นั่นเพิ่นจะบอกเอาไว้ เห็นบ่ล่ะ จั่งซั้น เห็นบ่ นี่คือพระพุทธเจ้าน่ะ เห็นบ่ หัวแหลม ตาแนมต่ำ หูยาน นั่นคือกราบพระพุทธให้ได้คุณค่า ให้มีธรรมมาจากตัวนั้น กราบพระธรรมก็อย่ากราบไปนำ อ่าน แล้วก็ศึกษา บ้านใกล้ท่าบ่มีน้ำกิน มีหม้อดินบ่ฮู้จักใช้ เลี้ยงไก่ไก่บ่ขัน อยากขึ้นสวรรค์มันต้องแก้ศีลในวัด โบราณเพิ่นว่า แก้ศีลในวัด บ่แม่นศีลเจ้าใด อย่าสิไปแก้ศีลเจ้าของใด แก้ศีลหยัง ศีลห่อคัมภีร์ โบราณแต่ก่อนเวลาเพิ่นทอศีลมีผ้าไหม ถ้าบ่พอตรงผู้เฒ่า เอาไปถวายครูบาอาจารย์ไว้ห่อคัมภีร์ ผ้าไหมศีลไหมห่อคัมภีร์ใบลาน มันสิเหลื่อมบ่เซา มันคงที่อยู่ โบราณเพิ่นฉลาดในการรักษาคัมภีร์ เฮาก็ไปแก้อ่าน นั่นน่ะเพิ่นจะบอกอยากขึ้นสวรรค์ให้แก้ศีลในวัด แล้วก็ศึกษา นั่นคือกราบพระธรรมอย่ากราบใบลาน กราบแล้วก็อ่านศึกษา กราบพระสงฆ์ก็อย่ากราบพระลูกพระหลาน อย่าสิว่าพระข้อยพระเจ้าพระกูพระมึง มันบ่แม่นของไผดอก ซุมื้อบางทีบางครั้งแม้แต่พระก็ยังแยกกันสายนั่นสายนี้ อาตมาว่าโยมก็เลยแยกกัน บ่รู้จะไปทิศทางไหน บางทีบางครั้ง พุทธเจ้าเพิ่นบ่ได้ห้ามไว้ ใครจะทำอะไรก็ทำ ขอให้อยู่ในพระวินัยที่พระเจ้าทรงห้ามไว้แค่นั้นเอง บางทีบางครั้งไปกินเจ ก็มาว่าคนบ่กินเจ เนาะ แม่ออกเนาะ ไอ้สิกินเจนี่ก็ยังมีเนื้อเจอยู่เนาะยายเนาะ เนื้อเจ ไก่เจ อาตมาถ้าจะกินเจ คือสิมีไป สมมุติว่าอันนี้เนื้องัวเจเนี่ย สมมุติเฮ็ดหยังบาด แต่ว่ามันยากข้อยว่านะ อันนี้บ่ได้ว่าเพิ่นดอก อย่าสิไปว่าผู้นั้นผู้นี้ วัดป่าคาบาท อย่าสิไปว่ากัน พุทธเจ้าบ่ได้ห้ามไว้ มันมีคนถามก่อนนะ ที่วัดเคยถามแล้ว อาตมาไปงานปริวาสงานหนึ่ง แม่ออกเอาพาข้าวไปถวายพระ ลาวฮ้ายให้พระ ข้อยบ่กินเนื้อ ข้อยบ่ฉันเนื้อ ข้อยบ่ฉันเนื้อ เอามาหยัง ข้อยบ่ฉันเนื้อ อาตมา ลาวเป็นหยังเหรอ ลาวฮ้ายให้ เป็นหยัง ลาวบ่ฉันเนื้อ เอ้า ในพาข้าว ข้าวมันก็มี เฮาบ่ฉันเนี่ยก็อย่าฉัน ก็กินแต่ข้าวก็แล้วตั๊ว สิไปฮ้ายแม่ออกเฮ็ดอีหยัง ลาวก็หน้าเสียเลยเด้ ไปฮ้ายลาว ก็ข้าวก็มีอยู่นั่นล่ะ อย่าอวดเจ้าของ พุทธเจ้าบ่ได้ห้ามไว้ดอกแม่ออก ในครั้งพุทธกาลมีเป็นคนไปขอก่อนหมู่เฮา ไผ เทวทัต ที่เคยขอพระพุทธเจ้าก่อนเราอีก เพราะอะไร ในครั้งพุทธกาลเธอเกิดความน้อยใจ เทวทัตเกิดความน้อยใจ ยามไปนั่งอยู่หม่องใด ยามย่างธุดงค์นี่ล่ะ ไปนั่งอยู่หม่องใด บ่มีคนถามหาลาว ส่ำเมื่อเจ้าไปอาจารย์น้อมนั่นล่ะ เสียพญานั่นล่ะ ไปพักอยู่ตรงไหน คนจะถามมาว่าอาจารย์น้อมอยู่ไส อาจารย์ทองเติมอยู่ไส อันหลวงพี่ลายอยู่ไส จั่งซี้นะ เดี๋ยวก่อน เทวทัต บ่มีคนถามหาลาว อนุรุทธนั่งตรงไหนหนอ สารีบุตรนั่งตรงไหน โมคคัลลานะนั่งตรงไหน กัสสปะนั่งตรงไหน แต่บ่มีผู้ใดถามว่าเทวทัตนั่งตรงไหน บ่มีคนถามหาลาว ลาวก็เลยเกิดความน้อยใจ เราก็บวชพร้อมกับพระเหล่านี้ แต่ทำไมโยมไม่เคยถามหาเราเลย อย่ากันนั่นเลย เราจะแยกสงฆ์ไปปกครองเอง ได้โอกาสลาวจึงแยกสงฆ์ไปปกครอง เห็นไหมล่ะ ในขณะที่พระบวชใหม่ประมาณ 10,000 กว่ารูป ยังไม่เข้าใจระเบียบวินัยของพระ ลาวลุกขึ้นท่ามกลางระหว่างสงฆ์ บอกพระพุทธเจ้า ข้าแต่พระองค์ผู้เจริญ ตั้งแต่วันนี้เป็นต้นไป ห้ามบ่ให้พระฉันเนื้อได้บ่ ให้พระอยู่ป่า ให้พระถือผ้าสามผืน ให้ฉันแต่ในบาตร พุทธเจ้าลาวว่าจั่งใด เทวทัต หยุดพูดเดี๋ยวนี้ คำพูดเธอก็เหมือนน้ำลายที่เธอถุยขึ้นฟ้า มันก็ตกใส่หน้าเธอ รูปไหนอยากอยู่ป่าให้เธออยู่ รูปไหนอยากถือผ้าสามผืนให้เธอถือ รูปไหนอยากฉันเนื้อให้เธอฉัน ยกเว้นมังสัง 10 อย่าง เนื้อมนุษย์ เนื้อเสือเหลือง เนื้อเสือโคร่ง เนื้อม้า เนื้อหมา ซุมเหล่านี้ 10 อย่างพระฉันบ่ได้ นอกนั้นฉันไม่เป็นไรดอก นั่นเป็นการเฮาได้ฮู้จัก แต่บางทีบางครั้งเราก็ไม่เข้าใจแม่ มันจึงเกิดการทะเลาะกัน จั่งซั้นกราบพระสงฆ์อย่าไปกราบพาลูกพาหลาน กราบพระบ่แม่นของผู้ใด อัมพปาลีเคยในครั้งพุทธกาล นางอัมพปาลีเป็นโสเภณี เป็นหญิงงามเมืองที่มีชื่อเสียงดังงาม งามขนาดว่าคนไปนอนกับนางแทบที่ว่าเอาเงินไปให้นางเป็นละหมื่นละเป็นแสนๆ เป็นล้านๆ ไปแย่งตัวนางนอนเลย คนที่ไปนอนกับนางบ่อยที่สุดก็คือพระเจ้าพิมพิสาร พระเจ้าพิมพิสารไปนอนกับนางดูหลาย เพราะเงินลาวหลาย จึงมีความคิดจะสร้างตั้งนางสองหญิงงามเมืองขึ้นกรุงราชคฤห์ เธอจึงเป็นนางสามาบดีเป็นหญิงงามเมือง ลาวไปนอนนำกันดูได้ลูกสองคนที่เกิดจากลาว ผู้ใดฮู้บ่แม่ออก หมอชีวกโกมารพัฒน์ นี่แหละคือลูกของพระเจ้าพิมพิสารกับนางสามาบดี แล้วก็น้องสาวก็คือนางสิริมา ซึ่งเป็นผู้หญิงที่งามที่สุดในยุคนั้น จนว่าคนซาลือกัน แม้ตั้งแต่พระยังคุยกันเรื่องของนางว่า โอ้ นางสิริมานี่งาม แม้แต่พระยังอยากจะเจอเธอเลย ได้เจอครั้งหนึ่งก็ยังดี นั่นน่ะ อัมพปาลีเขาบอกอย่างงามเลย วันหนึ่งเธอไปเฝ้าพุทธเจ้า ไปฟังที่พุทธเจ้าเทศน์เรื่องอนุบุพพิกถา กล่าวถึงทาน กล่าวถึงศีล กล่าวถึงการโทษแห่งกรรม แล้วก็กล่าวถึงสวรรค์ กล่าวถึงการให้ทานนี่ เฮากำลังมาให้ทานเด้นี่ นี่คือการให้ทานภายนอกแล้วก็ภายในด้วย ให้ทานปัจจัยภายนอกนำ ให้ทานใจเจ้าของนำ อยู่บ้านนอนอยู่สบาย แต่วันนี้เฮามานอนกลางดิน กินกลางป่า นี่คือการให้ทานสิ่งที่มีความสุข เพื่อจะฝึกตัวเองให้มันมีความสุขมากกว่าที่เป็นอยู่ ผู้ใดคิดเกื้อก่อเกื้อบริจาคทำทาน ยาจกขอทั่วแดนดาให้ คันเจ้าทานไปแล้วสิไหลมาคือน้ำแก่ง เป็นดั่งแปแม่น้ำทะเลกว้างยานยาว โบราณเพิ่นว่าไว้ การที่ทานทอดให้เป็นเครื่องฝึกฝน ให้ผู้คนบ่เคยได้ค่อยมีใจกว้าง การที่ทำบุญสร้างเป็นของควรค่า ผู้หาพลอยซื่นซอย ผลได้ก็แม่นบุญ นี่แหละคือกล่าวถึงการให้ทาน กล่าวถึงศีล ความเป็นอยู่โดยปกติ หลังจากฟังเทศน์จบ นางจึงเกิดความศรัทธา นิมนต์พระพุทธเจ้าไปฉันภัตตาหารที่บ้านของนาง พุทธเจ้ารับนิมนต์ อัมพปาลีดีใจบักอย่างแฮง ขี่รถม้าออกจากวัด พอไปถึงสี่แยกกษัตริย์ลิจฉวีจะไปเฝ้าพระพุทธเจ้า รถม้ามันชนกัน พอชนกันปั๊บกษัตริย์ลงมาด่านางอัมพปาลี เธอจะรีบไปไหน ไม่ดูตาม้าตาเรือ มาชนรถเราได้อย่างไร นางลงไปจาก ไปกราบตีนกษัตริย์ หม่อมฉันขอโทษ หม่อมฉันเป็นผู้ผิด สิฟ้าวไปไส พรุ่งนี้พระพุทธเจ้าจะไปฉันภัตตาหารที่บ้านหม่อมฉัน จะรีบไปเตรียมสถานที่ โอ้ หญิงงามมันก็ทำบุญไป อย่าไปคุยกับนางเลย ไปถามพระพุทธเจ้าจะไปจริงๆ หรือ พระพุทธเจ้าไปถามแล้วว่าจั่งใด มหาบพิตร เราเป็นสาธารณบุคคล ไม่ใช่ของใคร เมื่ออัมพปาลีนิมนต์เราก่อน เราก็จะไปบ้านของอัมพปาลี ถ้าบ่หาบพิตรนิมนต์เราตถาคตก่อน เราก็จะไปฉันที่พระราชวังของมหาบพิตร เพราะเราไม่ใช่ของใคร เป็นสาธารณบุคคล นั่นแม่ออกพากันจำไว้ กาพระสงฆ์ก็จะกาพาลูกพาหลาน กาไปถึงพระสงฆ์องค์ข้าเจ้าผู้ปฏิบัติดีปฏิบัติชอบ นี่ ปีบ่โชคได้สามมื้อนี้ ปีบ่งามได้สี่ ได้หยังได้สี่ ได้ศรัทธา ได้ศีล ได้จาคะ ได้ปัญญา ศรัทธาความมั่นใจ ศีลการควบคุมใจ จาคะการปลดปล่อยใจ ปัญญาการรอบรู้ใจ ศรัทธาคือความมั่น เฮาจั่งมา มั่นใจหยัง บาปบุญคุณโทษ มื้อวานมี มื้อนี้มี มื้อต่อไปมี ทำวันนี้ให้ดีกว่าวันวาน ทำวันพรุ่งนี้ให้ดีกว่าวันนี้ แม้แต่การเป็นคนนี่ สิเกิดมาเป็นหยังต่างๆ ขบวนการบุญมันส่งมาต่างกัน ให้ทานเขามีโภคทรัพย์ รักษาศีลเขามีหน้าตาสาสวย เจริญสมาธิเขาจึงมีปัญญา เมื่อกระบวนการบุญมันเต็ม รูปสวยรวยทรัพย์ แม่นับวิชา นางวิสาขา นั่นคือบุญเก่าเนาะ อาตมาว่าอยากฮู้คนบาปบุญ โยมต้องไปอินเดีย ถ้ามีโอกาสไปอินเดีย แล้วโยมจะเข้าใจเรื่องบาปบุญคุณโทษ คนจนก็จน หาหม่องอยู่ก็บ่มี คนรวยก็รวยล้นฟ้า คฤหาสน์อยู่ราคาเป็นพันๆ ล้าน นั่นคือเขาสร้างมาต่างที่ต่างๆ พระพุทธเจ้า อาตมาบิณฑบาตจากพุทธคยาเนี่ย เวลาบิณฑบาตไปขอทานมันหลาย มายืนขอทานเอาเต็ม นึกถึงครั้งพุทธกาล พระเจ้าบิณฑบาตโมคคัลลานะ สารีบุตร ขอทานถูกไล่ออกมาจากบ้านเศรษฐี เด็กขอทานถูกเศรษฐีไล่ออกมา เอาค้อนไล่ฟาดเงาะออกมา พอผ่านหน้าพระพุทธเจ้าไป แล้วก็หันมาบอกโมคคัลลานะ สารีบุตร ขอทานเนี่ย เด็กน้อยที่เป็นขอทานก็คือพ่อของเศรษฐีคนนี้แหละ ในอดีตชาติเขาไม่เคยทำบุญเลย เขาจึงมาเกิดเป็นขอทาน เราจะยกเรื่องการเกิดของคนสู่โมคคัลลานะ สารีบุตรฟัง สารีบุตร บางคนเกิดมาในโลกนี้ทำบุญด้วยตัวเอง ชักชวนผู้อื่นให้ทำบุญด้วย เมื่อเขาละจากนี้ไปเกิดใหม่ เขาจะมีโภคทรัพย์และบริวาร สารีบุตร บางคนเกิดมาในโลกนี้ ทำบุญด้วยตัวเอง แต่ไม่ประกาศชักชวนผู้อื่นให้ทำบุญ เมื่อเขาละจากโลกนี้ไปเกิดใหม่ เขาจะมีโภคทรัพย์ แต่ไม่มีบริวาร สารีบุตร บางคนเกิดมาในโลกนี้ ไม่ทำบุญด้วยตัวเอง แต่ประกาศชักชวนผู้อื่นให้ทำบุญ เมื่อเขาละจากโลกนี้ไปเกิดใหม่ เขาจะเป็นคนอนาถา แต่จะมีบริวาร สารีบุตร บางคนเกิดมาในโลกนี้ ไม่ทำบุญด้วยตัวเองด้วย ไม่ชักชวนผู้อื่นให้ทำบุญด้วย เมื่อเขาละจากโลกนี้ไปเกิดใหม่ เขาจะเป็นคนอนาถา ไร้ญาติขาดมิตร โยมสังเกตเบิ่ง ครูบาอาจารย์สังเกตเบิ่ง บางคนเป็นเศรษฐีแต่ว่าบ่มีเสี่ยว บ่มีหมู่พ้อคน แต่บางคนเนี่ยเป็นคนยากจน เฮือนต่อตูบ เสี่ยวหลายหลาย นั่นคือกระบวนการมันเกิดมันแตกต่างที่ต่างๆ กัน นั่นคือศรัทธาความมั่นใจ เฮามาหามั่นใจเนี่ย บาปบุญคุณโทษ อาตมาจะบอกเบื้องต้นนั้น คือบุพเพกตปุญญาตา เฮาจะได้เป็นคน เมื่อมีบุญ เฮาจะมาสร้างบุญเป็นยาให้กับชีวิตเจ้าของ คนจะมีอายุยืนยาว มันต้องมีหลักประกอบ โบราณเพิ่นจะบอก มีบุพเพ มีบุญ มีบุพเพกตปุญญาตา มีบุญเป็นยา มีเมตตาเป็นบ้าน มีลูกหลานเป็นผ้าห่ม มีอารมณ์ที่แจ่มใส เฮามาสร้างอารมณ์ให้มันแจ่มใสได้นี่ ละเจ้าของออก ละห่วงนอก สำรอกห่วงใน นึกถึงพระไตร มั่นในพุทธคุณ ละห่วงนอก บ่วงผูกคอ ปอผูกศอก ปอผูกขา มันบ่แม่นของผู้ใดดอก บ่วงผูกคอก็คือบุตรธิดา ปอผูกศอกก็คือสามีภรรยา ปอผูกขาก็คือทรัพย์สมบัติที่เรามีอยู่ มันเป็นของกูโลกแค่นั้นเอง เฮาตายไปก็เป็นของกูโลก สิ่งต่างๆ ก็ยังคงอยู่ตามตั้งแต่เฮา นั่นเป็นการบอกเฮาได้ฮู้จัก โบราณเพิ่นจะบอกชีวิตคนอีหลีอีหลอ มันเท่ากับเมียสี่คน ถ้าเคยได้ฟังธรรมะอาตมาในยูทูบนี่จะเห็นเรื่องนี้ โบราณบอกชีวิตคนเท่ากับเมียสี่คน เมียคนหนึ่งผัวฮักบักอย่างแฮง เมียคนที่สองหวงแฮงแฮง เมียคนที่สามฮักแน่บ่ฮักแน่ แต่เมียคนที่สี่หลังจากผัวได้เธอแล้ว แทบจะไม่เอาใจใส่เธอ มื้อหนึ่งเพิ่นไปหาหมอ หมอว่าคุณเป็นมะเร็งนะ อีกไม่เกิน 6 เดือนตาย กลับมาจากโรงพยาบาลมาฮอดบ้านเอิ้นเมียสี่คนมา แล้วก็ลองใจเมียเบิ่งคำตอบได้จั่งใด ข้อยไปหาหมอมา เขาว่าข้อยเป็นมะเร็งเด้อ อีก 6 เดือนตายจากหมู่เจ้าทั้งสี่คนแน่นอน ถามเมียคนที่ฮักบักอย่างแฮง เมียคนใดที่ฮักบักอย่างแฮง ถ้าฉันตายเธอจะทำอย่างไร มีที่ผู้ฮักบักอย่างแฮง ตอบผัวเต็มปากเต็มคำ ถ้าพี่ตายฉันจะพี่ไปเผา ถามคนที่หวงบักอย่างแฮง แล้วเธอล่ะ คนที่สองที่ฉันรักเธออย่างมาก หวงอย่างมาก ฉันตายเธอจะทำอย่างไร ถ้าพี่ตายฉันจะเอาผัวใหม่ ถามคนที่สาม และเธอล่ะ ถ้าพี่ตายฉันจะทำบุญหาพี่ ถามคนที่สี่ที่เธอไม่ค่อยสนใจบ่ฮักลาวปานใดดอก บางเทื่อปีหนึ่งไปหาลาวเทื่อหนึ่งแค่นั้นเอง แต่ว่าแล้วเธอล่ะ เมียคนที่สี่ ถ้าพี่ตายฉันจะตายตามพี่ ไปไหนฉันก็จะไปกับพี่ นั่น ชีวิตคนมันมีส่ำนี้ล่ะ แม่ออกพ่อออก เมียคนที่หนึ่งที่เธอบอก เพราะว่าถ้าพี่ตายเอาพี่ไปเผา คืออีหยัง ร่างกายเฮา นี่ ฮักบ่ร่างกายเจ้าของนั่งอยู่นี่ ฮักบ่นี่ โอ้ย ฮักบักอย่างแฮงเนาะ แม่ออกเนาะ หนาว หาเสื้อหนาๆให้ใส่ ฮ้อน พาอาบน้ำ บ่งาม แต่งให้งาม แม่นบ่ คิ้วบ่งามก็ลกออก เขียนใหม่ บ่เจ็บบ่ลกคิ้วเจ้าของ ถ้าอาตมาเนี่ยตายขอรอละ ลองเบิ่งสองทีนอนตาข่อยแตกเลย คือหันลก ก็ย้อนมันบ่งามนี่ล่ะ อยากให้เมียงาม แต่งลาวบักอย่างงาม โอ้ นี่เห็นบ่ ฮักลาวบักอย่างแฮง แต่พอวิญญาณเราออกจากร่าง เขาก็เอาเราไปเผา นั่นเห็นบ่ นี่เป็นการเฮาได้ฮู้จักประการที่หนึ่ง เมียคนที่สองที่เธอบอกผมว่าถ้าพี่ตาย ฉันจะเอาผัวใหม่ คืออีหยังแม่ออก นั่นคือทรัพย์สมบัติเฮา ไฮ่นาตากล้า เรือกสวนไร่นา เฮาตายก็เป็นของคนอื่น แม่นบ่ล่ะ เฮือนลาวบักใหญ่ หวงบักอย่างแฮง เบิ่งแล้วเบิ่งอีกเด้ ทำความสะอาดบักอย่างดีปั๊บ แต่ยามตายอาตมาถามโยมว่าได้อยู่นำเขาบ่ บ่ได้อยู่นำลูกนำเต้าได๋ บางคนนี่ย้านฮอดเฮาอีกต่างหากล่ะ แต่เป็นเฮือนก็เฮือนเฮา เลี้ยงหลานก็เฮา เบิ่งเฮือน แต่ว่าเฮาตายแล้ว เก็บกระดูกเฮาไปจากวัด มันสิถามกันเด้ เอากระดูกอีแม่ไว้หม่องใด เหล้า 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 เอาไปใส่เหล้าไว้สิมาหยอกหลาน เอาไปใส่เหล้าไว้สิมาหยอกหลาน ขนาดตอนเป็นเฮาเลี้ยงหลาน แต่ยามตาย เฮามันย้านเฮาไปหยอกหลานบาด เอาไปใส่เหล้าไว้ สิไปอยู่อยู่บ่เหล้า เอาก็เอา ฮ้อนก็ฮ้อน หน้าต่างก็บ่มี ถ้าแม่นอาตมาหลอกคักๆแล้วข่อยนี่ หลอกเขาจักเทื่อบ่ แล้วเลย เห็นบ่ หวงเขาบักอย่างแฮง หวงลูก หวงหลาน หวงไฮ่หวงนา สุดท้ายเขาก็แต่งงานใหม่ เฮาตายแล้วเขาก็ไปกลับไปกรมดินไปเฮ็ดหยัง เอาชื่ออีแม่ออกจากนา เอาชื่อกูใส่แทน นั่น เขาแต่งงานใหม่ให้นาเฮา ระวังเด้อ ยามตายไปเกิดเป็นอึ่งอ่างเฝ้าอยู่นาเจ้าของเด้ ผู้ใดห่วงนาสิตายไปเกิดเป็นอึ่งอ่างแล้วก็เฝ้านา เห็นอึ่งอ่างฮ้องบ่แม่ออก เห็นบ่ครูบาอาจารย์ มันฮ้องว่าจั่งใดเจ้าว่า มันวัดนาเด้อนะ อึ่งอ่างมันวัดนา หนึ่งวากว่า หนึ่งวากว่า หมดคืนฮ้องมาซอกก็ เพิ่นย้านนาเพิ่นเสียนั่นนะ เห็นบ่ ซอมเบิ่งฮ้องจั่งซั้นล่ะ อึ่งอ่างนี่มีสองจำพวกเด้ ซุมหนึ่งอยู่นา ซุมหนึ่งอยู่บ้าน ซุมอยู่บ้านนี่ไปจากแม่ออกจำศีล นั่น ฟังดีๆนะ ผัวเมียไปจำศีลเด้ล่ะ เข้าพรรษาพากันไปจำศีล จำเฮาต้องมีคำเว้าเนาะ แม่ออกเนาะ สมาทานศีลแล้วเพิ่นสิพาเฮาว่า อิมังอัฏฐังคสมนาคตัง พุทธปัญญัตตัง อุโปสถัง อิมันจะรัตติง อิมันจะทิวสัง สัมมาทิวะ อภิลักขิตุง สมาธิยามิ ข้าพเจ้าทั้งหลายขอสมาทานศีลแปดอันพุทธเจ้าบัญญัติไว้ดีแล้ว จะรักษาไว้ให้ดีไม่ขาดสิ้นวันหนึ่งกับคืนหนึ่ง ณ เพลาวันนี้ หลังจากเฮาเตรียมอธิษฐานบักอย่างใด สิ้นวันหนึ่งกับคืนหนึ่ง ณ เพลาวันนี้ เทวดาเขาลองของเบิ่งว่าซุมไปจำศีลนี่แน่บ่ เขาว่านั่นนะ ฝนตกบักอย่างแฮง เขาแปลงร่างเป็นกบฮ้องเต็มวัดแล้ว ใหญ่ศรีลุกขึ้นมา ไฟฉายส่อง ป๊าด กบวัดคือหลายแท้ ปลุกผัวติล่ะ ปลุกพ่อใหญ่มี เฒ่าลุก เฒ่าลุก กบ กบ เฒ่าลุก เพิ่น เพราะว่าจำศีล ศีลเอาไว้ก่อน เอากบก่อน เพิ่นว่านะ โอ้ย บ่ยอม แล้วเข้าบ้านได้ไฟฉายก็เอาหัวออกท่งนาหาจับกบ ตี 2 ผัวลุกขึ้นแนมเบิ่งเมียบ่พ้อ เฒ่านี่ไปหาจับกบคักๆ เห็นฮอดตีย่างเข้าบ้าน บ่เห็นไฟฉาย บ่เห็นของ ปั๊บย่างนำไปออกท่งนา เมียลาวตกสร้างตาย ผัวถืกงูเห่ากัดตาย นั่นล่ะ เฒ่าตายแล้วจะมาเกิดอึ่งอ่างอยู่ในบ้าน ซุมื้อยังหากันบ่พ้ออยู่ เจ้าซอมเบิ่งเด้อ ฝนตกแล้วปั๊บเอิ้นหากันเด้ ผัวเอิ้น เฒ่า เมียตอบ หือ เฒ่า หือ เฒ่า หือ มันคือฮ้องว่าหากันบ่พ้อดอก กรรมไผเวรมัน เห็นบ่ล่ะ แต่เส้นเพิ่นจะบอกคุณค่าให้มันได้มาแล้ว ให้คุณค่าของการมา เห็นบ่ นั่นล่ะคือศรัทธาความมั่นใจ บาปบุญคุณโทษ เน้น เห็นบ่ นี่เฮามาด้วยความสัตย์ใจเด้ ศีลก็คือการควบคุมใจ ควบคุมใจให้มันได้ ชีวิตคนถ้าควบคุมใจได้มันก็มีความสุข ถ้าควบคุมใจบ่ได้มันก็บ่มีความสุข โยมซอมเบิ่งเปลี่ยน ทำไมสังคมเกิดการเปลี่ยนแปลงทั่วลูกหลานเรา เห็นบ่ เกิดการหย่าร้างเพราะอะไร เพราะขาดศีลนี่แหละ ถ้าต่างคนต่างมีศีลครอบคลุมให้มันได้ เลี้ยงลูกอย่าให้เสีย เลี้ยงเมียอย่าให้เหงา เลี้ยงลูกอย่าให้ชั่ว เลี้ยงผัวให้เกิดความภาคภูมิใจ นั่นผัวเมียมีศีล เลี้ยงลูกอย่าให้เสีย เลี้ยงเมียอย่าให้เหงา ทำตัวเป็นพ่อบ้านให้มันดีที่สุด เห็นรัชกาลที่ 9 ไหม อาตมาไปฉันข้าวในพระราชวัง แต่สมัยที่ยังบ่ลบศพเรา วันที่ 31 ก็จะไปอีก เมื่อวานเพิ่นโทรมาจากพระราชวัง พระคุณเจ้าวันที่ 31 ว่างไหม มีกิจนิมนต์ยัง ยังไม่มี จะมีฎีกาไปถึงพระคุณเจ้า รับพระราชทานฉันที่พระราชวังมหาดุสิตนะ รับฎีกาด้วย อ๋อ สาธุ สาธุ อาตมา 31 ที่ฮอดนี่แหละ เพิ่นสิแจ้งก่อน เทื่อก่อนก็แจ้งก่อนว่าว่างไหม เพราะว่าพอถึงออกฎีกา คือเวลาบ่ว่างออกฎีกามาแล้วบ่ได้ เฮามีงานก็ต้องไปให้เพิ่น เพราะเป็นฎีกาจากพระราชวัง จะเป็นจะถามก่อน นี่ก็คือถามก่อน โทรมาถามอาตมากันว่าคุณเจ้า 31 มีนาว่างไหม โอ้ ว่าง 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 มีอะไร จะมีฎีกานิมนต์พระคุณเจ้าไปรับพระราชทานฉันนะ โอ้ สาธุ 31 ที่ฮอดอาตมาก็สิไปฉันข้าวในวังนะ ต่อหน้าพระบรมศพของพระราชินีนี่ละ นั่นเป็นบุญได้เนาะ แม่ออกเนาะ ยังเป็นบุญมหาสมุทร ไปง่ายๆ เด้ เพิ่นสิเช็ครายชื่อกันว่ารูปไหนที่เคยไปไม่ไป นั่นเป็นการบ่งบอก นั่นในส่วนหนึ่ง เฮาก็คือกัน จั่งซั้นผัวดีเลี้ยงลูกอย่าให้เสีย เลี้ยงเมียอย่าให้เหงา มีศีล เมียมีศีลเด เลี้ยงลูกอย่าให้ชั่ว เลี้ยงผัวให้เกิดความภาคภูมิใจในความเป็นภรรยา อาตมาว่าแม้แต่เรื่องการกราบกันบ่แม่นเรื่องเล่นเด้ ภรรยาคนไหนสามารถปฏิบัติสามีได้ จั่งโยมนั่งอยู่นี่ อย่าเป็นผู้ชายบ่ซ่าต่อไป ผู้หญิงมันลำบาก ถ้าโยมอยากเกิดเป็นผู้ชายนี่ ปฏิบัติธรรมให้มันดีๆ เด้อ แม่ออกเด้อ นั่งสมาธิในเต็นท์เอาฮอดแจ้งเลย แล้วก็ประเดี๋ยวไปฮอดบ้านก็เบิ่งผัวดีๆ กราบผัวเด้อ หาญบ่ล่ะ สิกราบอีพ่ออยู่ตัวมัน กูละสิกราบ แล้วบ่ได้กราบมันดอกเด้อ นั่นเพิ่นจะบอกเอาไว้ ผู้หญิงคนไหนสามารถปฏิบัติสามีได้ เทวดาจะรักษาเธอ บ่มีเรื่องเล่นได้ แม่ออก ไปไหนมาเธอจะแคล้วคลาดปลอดภัย รถชนกันเจ้าสิบ่เป็นหยัง รถคว่ำเจ้าสิบ่ เพราะว่าเทวดาจะรักษาหมู่เจ้า จำไว้ จั่งซั้นพากันกราบผัวเด้อ บ่ได้กราบหัวเด้อกู เห็นบ่ล่ะ นั่นเพิ่นจะบอก ทำหน้าที่ของเป็นผู้หญิงให้มันได้ เก่งครัว เก่งคาง เก่งช่าง เก่งหมอ นั่นคือผู้หญิงดีละ เก่งครัว เสน่ห์ปายจะว่าเก่งคาง เก็บเงินเก่ง เก่งสร้าง เป็นสร้างนำ หยิบปักทะเลาะเป็น แล้วก็เก่งหมอนำ เป็นหยัง รักษาโรคหัวยามเจ็บไข้ได้ป่วย โบราณเพิ่นจะบอก เห็นไหมล่ะ นี่เป็นการหาได้ฮู้จัก มีศีลมันมีความสุขเด้ ถ้าต่างคนต่างมีศีลอยู่ด้วยกันมันมีความสุข ถ้าศีลบ่มีมันก็อยู่นำกันบ่ได้ดอก เชื้อชาติแห้งบ่เหม็นสาบ คุยกันคนนำกันจะอยู่นำกันได้ คนมีศีลก็อย่าคนมีศีลนั่นละ นี่เป็นการบอก ศีลก็คือการควบคุมใจ จาคะคือการปลดปล่อยใจ อย่าสิไปแบกไว้มันหนัก อย่าสิไปแบกผู้นั้น อย่าสิไปแบกผู้นี้ วางเจ้าของลงให้มันได้ แล้วมันสิบ่หนัก บางทีบางครั้งพอเราแบกเราเป็นทุกข์ ทุกข์ย้อนเขา บ่แม่นทุกข์ย้อนเจ้าของเด้ โยมสังเกตเบิ่งบ่ บางครั้งนี่เราทะเลาะกันเพราะคนอื่นก็มีคือกัน อย่าว่าบ่มี ปีใหม่สงกรานต์เขาหย่ากัน เขาเลิกกัน เฮาอยู่นำกัน กินข้าวกัน เฮาก็หาเรื่องมาคุยกัน บางทีบางเรื่องคนอื่นเอามาคุยกันนี่ล่ะ อันกูไปเฮือนแม่ใหญ่มี เขาว่าลูกอีสีมันปาผัว มึงดีมาตั้งแต่ไส ถ้ากูไปฟังเขามา กูก็บ่ฮู้ ก็มึงบ่ฟัง บ่ไปฟัง เอาละ เริ่มเถียงกันละ ย้อนเขาเด้ บ่เรื่องของเขา บ่เข้า เอาละ วงแตกจอยเถียงกัน เรื่องของเขา ทั้งๆ ไม่ใช่เรื่องของเราปั๊บ มันเสียเวลา มันเสียเวลาในการสร้างคุณงามความ อย่าสิไปแบกคนนั้นแบกคนนี้ อย่าสิไปยึดถือ มันเจ็บ แม่ใหญ่มี ยายสิเว้าพื้นเจ้า บ่เป็นหยังดอก มันบ่เจ็บดอก จบบ่แม่ออก จบ แต่ว่าแม่ใหญ่มี ยายสิเว้าพื้นเจ้า ปืนมันเตรียมตัวตาย ขึ้นพยาบาล ขึ้นพยาบาล กลับขึ้นพยาบาล คืนนั้นโยมจะนอนไม่หลับเลย เพราะหยัง หาคำไปด่าเขามื้ออื่นนะ สิด่ามันเนี่ย อื่นด่ามันจะได้นอนสะใจ กูสิคัก กูด่าคักๆ บ่เด้ กูเจ็บใจเด้ เจ็บใจไผ เฮานี่ล่ะ มันเจ็บใจเรา ไม่ได้เจ็บใจคนเขาด่าเราดอก มันเจ็บที่ใจเรา จั่งซั้น ถ้ามันสร้างทอเป็น มันมีความสุข จาคะก็คือการปลดปล่อยใจวางลง มันจะมีความสุข หลวงพ่อกับเณรไปนำกันธุดงค์ ย่างเลาะหมู่บ้าน มันมีสระน้ำบักอย่างใหญ่ แม่ออกคนหนึ่ง ลาวไปเล่นน้ำ ลาวเปลือยกายอาบน้ำ กำลังสิตกน้ำเป็นตะคริวนี่ล่ะ หลวงพ่อแงะไปพ้อเห็นต๊อบๆ หลวงพ่อโตนตาม อุ้มผู้หญิงขึ้นมา เสื้อผ้าก็บ่มี เณรน้อยถือกดตาค้าง ตาย ตาย หลังจากหลวงพ่อไปวางอีนางลงใต้ฮ่มบักหว้า ลาวนั่งเบิ่งปั๊บ อีนางไอแกก โอ้ บ่ตายแล้ว หลวงพ่อแบกกดย่างเสย แต่คนเป็นชุกที่แบกผู้หญิงไปก็คือเณร โอ้ย หลวงพ่อบาปแล้ว หลวงพ่อจับผู้หญิง หลวงพ่อเป็นพระอุ้มผู้สาวขึ้นมาจากหนองน้ำ หลวงพ่อบาป หลวงพ่อบาปแล้ว หลวงพ่อบาปแล้ว ตั้งแต่วันนั้นเป็นต้นมา เณรอยู่บ่เป็นสุขเลย นั่งสมาธิก็เห็นภาพหลวงพ่ออุ้มผู้สาว สวดมนต์เห็นภาพหลวงพ่ออุ้ม ข้าวฉันบ่ได้ เริ่มจ่อยลง จ่อยลง นอนก็บ่หลับ 3 เดือนผ่านไป เณรกระวนกระวายแทบใจขาด เพราะว่าแบกเรื่องนี้มาตั้งแต่สระน้ำ มื้อหนึ่งทนบ่ไหว เณรไปหาหลวงพ่อ เอาน้ำซาบให้หลวงพ่อ บอกหลวงพ่อ ให้ผมถามแหน่ มีหยังเณร 3 เดือนที่แล้ว อุ้มผู้หญิงมาจากหนองน้ำ หลวงพ่อบ่ย้านบาปบ่ คือหาญจับ หลวงพ่อว่าจั่งใด เณร ข้อยบ่ได้แบกมาเด้ล่ะ ข้อยวางไว้ต้นบักไทรฮ่มบักหว้า เจ้าแบกมา เจ้ามัน โอ้ย เณร เกือบมันกูตาย กูแบกมา เห็นไหมล่ะ ถ้าวางเป็นมันก็มีความสุข อย่าไปแบกลูกแบกหลาน กรรมไผกรรมมัน อาตมานึกถึงแม่ออกคนหนึ่ง ลูกชายลาวตาย ชายลาวดื้อดื้อ รถชนตาย มื้อตายปั๊บประมาณตี 2 ปั๊บ อาตมาอยู่ ลาวสิไห้บ่นะ นั่งเบิ่งลาว ลาวสิไห้บ่ ลูกชายลาวรถชนตาย ย่างขึ้นมาปั๊บ ผ้าเช็ดตัวพาดบ่า มานั่งต่อหน้าศพลูกชายที่เอาผ้าขาวคลุมไว้ เลิกผ้าขึ้น อาตมาลาวต้องไห้ บ่ไห้ นั่งเว้ากับลูกชาย ยกแขนขึ้น แขนหัก แขนข้างนี้บ่ เคยตีข้อย หักจ่อยบาดลาว คานไปหาขา ยกขาลูกชายที่หักขึ้น ขาข้างนี้บ่ เคยเตะข้อย หักจ่อยบาด เตะบ่ได้ซ้ำลูกเอ้ย กรรมเจ้าเด้ อย่าไปโทษคนอื่น เห็นบ่ เฮ็ดกับพ่อกับแม่จั่งใดได้จั่งซั้นลูกเอ้ย เป็นกรรมเด้ นี่เห็นบ่ วางไว้ บ่ไห้ซ้ำ บางคนนี่ โอ้ย ลูกเป็นชั่วก็จะไห้แล้วล้มแซ่ตาย เพิ่นห่วงลูกเพิ่น นั่นล่ะ ถ้าวางเป็นมันมีความ จาคะก็คือการปลดปล่อยใจ ที่สุดแห่งกายคือลมหายใจ ที่สุดแห่งใจก็คือการปล่อยวาง นั่น เฮาอยากมีอายุยืนยาว วางลง ยิ่งโกรธมากยิ่งอายุสั้นเด้ ทำไมคนอายุสั้นลง เพราะอะไร พุทธเจ้าบอกว่า 100 ปีอายุคนลดลง 1 ปี ปีนี้ พ.ศ. 2569 ถ้าบวกลบคูณหารอายุเราจะเหลือประมาณ 70 ปีตาย ไผนั่งอยู่นี่เกิน 70 ปีไม่ออก นั่นบุญของหมู่เจ้าแล้วนะ ใครอยู่นี่เกิน 70 นั่นบุญแล้ว เพราะอะไร พอถึง พ.ศ. 4000 เนี่ย คนจะมีอายุเหลือประมาณ 20 ปีตาย ยุคนั้น 6 ปีก็สิเป็นบ่าวเป็นสาว เอาลูกเอาผัว อยากอยู่ฮอดเบิ่งเด้เนาะ 6 ปีเอาผัวลูกสิได้ส่ำใดเนาะ อยากเบิ่งเด้ อาตมาว่า มันฮอดเลยเด้ ไม่ออก อย่าว่าบ่ฮอด นั่นคือฝันเป็นจริงของพระเจ้าปเสนทิโกศลประการที่สอง ที่เพิ่นเขียนเป็นปัญญาเอาไว้ เห็นมวลบนโลกาเป็นดอก ผลปลาตั้งแต่เหย้ายังน้อย กกบ่ทันฝังแน่น สามารถจีจูมดอก หากบ่ทันยังพื้น สามารถตีนปองใบ ข้อนี้ได้คือหมู่อิสติสิเกิดมีตัณหา ตั้งแต่เหย้ายังน้อย พอแต่ซอยไว้ขึ้นส้มไส้หักหวม พอแต่นมตุ่มตั้งให้เขาคันกะเนียงบาย บ่มีอายไผแล้ว ตัณหาห่มห่อ พอแต่จอรอขึ้นส้มไส้สวกเสน่ห์ หญิงสิไปหาเล่นนำไส้ส้มบ่าว เห็นผู้ใดกะสิฟ้าวทะยานเต้นแล่นนำ หญิงชายด้วย 12 ปีสิมีลูก นักปราชญ์ถมแม่น้ำนาทีกว้างขาดคืน พระพุทธเจ้าบอกพระเจ้าปเสนทิโกศลมหาบพิตร ฝันประการนี้จะเกิดขึ้นหลังจากที่เราตายแล้ว 2,500 กว่าปี ก็จะเกิดกุลียุคข้าวยากหมากแพง ยุคกามคุณครองเมือง ฮอดแล้วได๋นี่ นี่คือยุคกามคุณครองเมือง ควายบ่กินหญ้า หากินน้ำมันเครื่อง เข้าไปเกิดอยู่เมือง มีแต่เม็ดโจโก ใบฮ่มก็บ่มี ตกมาสู่มื้อนี้ น้องพี่ผิดใจกัน คืนและวันเปลี่ยนไป แปรเปลี่ยนหินลอยน้ำ คนเลวซ้ำสิเป็นใหญ่ ไฟสิไหม้ป่าไม้ ฮามฮั้วไฮ่สวน นี่มันถึงเวลาแล้วนะ ยุคควายบ่กินหญ้า ควายคูโบต้ามันกินน้ำมัน เข้าไปเกิดอยู่เมือง มีแต่เม็ดโจโก ใบฮ่มก็บ่มี อยู่เล้ายังบ่ บ่ยังดอก ขายตั้งแต่เกี่ยวพุ้น ขี้คร้านตาก ขายเลย ขี้คร้านตาก อยู่ล้านเจียงสูงท่อภูเขานั่น เข้าไปเกิดอยู่เมือง มีแต่เม็ดโจโก ใบฮ่มก็บ่มี ตกมาสู่มื้อนี้ น้องพี่ผิดใจกัน เฮาผิดใจกันว่าแม่ออกว่า หมู่เจ้าผิดใจกันว่าผิดเพี้ยนยามใด ยามเลือกตั้ง เลือกตั้งเนี่ยสิฆ่ากันตายยามนั้น เลือกตั้งผู้ใหญ่บ้านก็สิฆ่ากันตายยามนั้น เห็นบ่ล่ะ นั่นเฮาผิดใจกัน ซุมแซงเสื้อซังกันบ่ฮักหอม คือดังคนต่างบ้านเห็นหน้านายสะอาง เมื่อคนขาดศีลขาดธรรม ทุกสิ่งอย่างมันก็ต้องตามมา ซุมแซงเสื้อก็ยังบ่ฮักแพงกัน นั่นน่ะเป็นการเฮาได้ฮู้จักกุลียุค ข้าวยากหมากแพง ยุคกามคุณครองเมือง รบกัน เห็นบ่ นี่ซุมื้อเห็นบ่ เป็นตาย้าน เขารบกัน โอ้ ตายบ่แน่น้อย นี่เป็นคำตรัสของพระเจ้าในครั้งองค์ยังทรงมีชีวิตอยู่นะโยมนะ เฮาได้บุญแล้ว เป็นพุทธศาสนา เราว่าได้ ภิกษุทั้งหลาย เราชนใดที่ทำลายศาสนาของเรา แม้แต่รูปปั้นเรา ย่ำยีศาสนาคำสอนของเรา เราชนนั้นจะเกิดความหายนะ เลือดนองแผ่นดิน พระเจ้าลองหลับตาเบิ่งก็ได้ เราชนใดที่นับถือปฏิบัติตามคำสั่งสอนของเรา แม้แต่รูปปั้นของเรา เขากล่าวไว้ เราชนนั้นจะอยู่กันอย่างมีความสุข เฮาเห็นบ่ อยู่ประเทศไทยแฮ่งสบาย เคยมีบ่ บ่มี บ่มีดอก ฆ่าแกล้งกัน โอ้ ตาสิโตนเด็กน้อยที่ยิงตาย 136 คนนะ น้อยที่อยู่ประเทศเห็นบ่ จักสิหาหม่องอยู่จั่งใด มันกินดิน มันกินหญ้า บ่มีแนวกิน เพราะว่าบ้านแตกสาแหรกขาด พ่อแม่ตาย อยู่กับนอกบ้าน เอาหญ้ามากิน อาตมาเห็นน้ำตาไหล เฮานี่สบายสิตายเนาะ แม่ออกเนาะ ลูกหลานเฮาอยู่บักอย่างม่วน อยากกินน้ำกระท่อมกระต้มกิน อาตมาว่า โอ้ เหมือนที่สบายแต่ประเทศไทยนี่ เฮ็ดหยังล่ะ กินน้ำกระท่อมอาจารย์เดี๋ยวไปต้มกินอยู่ท้องนา ม่วนเสียตาย กุ้มชีพอยู่ เนี่ย ยาบ้าก็เต็มเมือง โอ้ย สบาย เห็นไหมล่ะ อาตมาอยู่เมืองไทยนี่โคตรจะมีความสุขเลย ใครได้เกิดเป็นคนไทยนี่บุญ อาตมาว่าบุญอย่างมากเลย คนที่ไม่เข้าใจเรื่องพุทธศาสนาเนี่ย โอ้ อาตมาว่า โอ้ มันบอด ตามันบอด คนโง่คนพลานไม่อยากทำบุญให้ทานเพราะกลัวยากจน แต่บัณฑิตชนเขากลัวความยากจน เขาจึงทำบุญให้ทาน เพิ่นให้เพิ่นแฮ่งได้ บ่ให้แฮ่งบ่ได้ ทรัพย์ที่เกิดประโยชน์ก็เหมือนกับบ่อน้ำที่อยู่ในบ้าน แต่ก่อนเฮามีน้ำสร้าง อยู่บ้านแต่ก่อนจะมีน้ำขุดน้ำเลย เฮาไปตักเหมือนมืด แต่มันไม่เคยหมด มันบ่ขุ่น แต่ทรัพย์ที่ไม่เกิดประโยชน์ก็เหมือนบ่อน้ำที่อยู่ในป่า เฮาบ่ไปใส่บ่อน้ำในป่า พอใบไม้มันลงทับถม มันก็จะกลายเป็นบ่อน้ำบูดน้ำได้ ฉันใดก็ฉันนั้น ทรัพย์เมื่อไม่เกิดการถ่ายเท มันก็จะกลายเป็นทรัพย์บูดทรัพย์เน่า มันจะเกิดการถ่ายเทออกมา เมื่อมันเกิดการถ่ายเท รู้จักทำให้มันสมบูรณ์ ให้มันงอกเงย ชีวิตก็จะมีความสุข แต่บางคนกลับคิดไม่ได้ โบราณเพิ่นจะบอกคนโง่คนพลาน ไม่อยากทำบุญให้ทานเพราะกลัวยากจน แต่บัณฑิตชนเขากลัวความยากจน เขาจึงทำบุญให้ทาน โยมเห็นกลุ่มที่ไปเดินกับอาจารย์จรัญไหม จากอาตมาไปเดินนำกัน เห็นกลุ่มผู้ชายประมาณเจ็ดแปดคนที่เดินก่อนพระนะ เขาบ่แม่นคนจนเด้นะ คนหนึ่งมีรายได้บางเดือน 10 ล้าน 20 ล้าน เป็นหยังเขาจะไปอยู่กับพระ บางคน โอ้ ซุมนี้บ่มีเวียกดอก คือคิดว่า แต่หารู้ว่าเขาเป็นเศรษฐี เขาได้จากตรงนี้ล่ะ ยิ่งเฮ็ดยิ่งทำมันก็ยิ่งได้ แต่ก่อนเขาก็เป็นคนที่ไม่มีอะไร อย่างน้าเบนเนี่ย คนแถวนี้เองเนี่ย คนบ้านนาอะไรที่อยู่อำเภอตำตะกร้าเนี่ย นาตู้จังซี้ ซุมื้อนี้พ่อแม่ลาว แม่ลาวตาย แต่แม่ลาวบ่เคยถิ่มบุญเด้ เบิ่งอาจารย์สมภพ อาจารย์จรัญมา เห็นไหม เขายิ่งทำเขายิ่งได้ แต่บางคนกลับไปนึกถึงตนนั้นละ อาตมาจะบอกคนโง่ คนพาลไม่อยากทำบุญให้ทาน เพราะกลัวยากจน แต่บัณฑิตชนเขากลัวความยากจน เขาจึงทำบุญให้ทาน นี่เป็นการเฮาได้ฮู้จักคุณค่าของชีวิตคน ถ้าจาคะเป็นมันมีความสุข อย่าสิไปแบกคนนั้นแบกคนนี้ มันเมื่อย เมื่อยเฮา แล้วก็เสียเวลาในการทำคุณงามความดี ถ้าจาคะได้มันมีความสุข ปัญญาก็คือเบิ่งใจเจ้าของให้มันเป็น เบิ่งมัน เช้ามาล้างหน้าแล้วก็เบิ่งใจ อย่าเบิ่งตั้งแต่หน้าเจ้าของ คนบ่ได้มีหน้าเดียวเด้ คนมีตั้งสามหน้า หน้านอก หน้าใน หน้าขี้ หน้านอกบอกความงาม หน้าในบอกความดี หน้าขี้บ่งบอกถึงความสามารถ ไผเป็นหยังกระทำหน้าที่เจ้าให้มันได้ แล้วชีวิตเราก็จะมีความสุข นั่นปีบ่งามได้สี่ ปีบ่ได้ดีดี คางหล่อแอ่นกลาง นั่นคือโลกธรรมแปด มียศเสื่อมยศ มีลาภเสื่อมลาภ มีสุขมีทุกข์ นินทาสรรเสริญ มันเป็นของคู่โลก เวลาที่ได้มาก็อย่าไปดีใจหลาย เพราะเดี๋ยวมันก็ผ่านไป ทุกข์มาก็อย่าไปเสียใจจนจะแทบจะฆ่าตัวตาย ทุกสิ่งอย่างตั้งอยู่ดับไป ขึ้นเกิดขึ้นตั้งอยู่ดับไป ขบวนการของธรรมชาติ เมื่อมีการเกิดขึ้นตั้งอยู่ มันก็ต้องดับไปเป็นธรรมดา เดี๋ยวมันก็ผ่านไป บอกเจ้าของ เดี๋ยวมันก็ผ่านไป ทุกสิ่งอย่างเกิดขึ้น เดี๋ยวมันก็ผ่านไป มันไม่อยู่กับเราตลอดหรอก ความสุขไม่อยู่กับเราตลอด ความทุกข์ก็ไม่อยู่กับเราตลอด เมื่อความสุขเข้ามาก็อย่าดีใจจนลืมความทุกข์ที่มันจะเกิดขึ้น เมื่อมีความทุกข์เข้ามาก็อย่าลืมนึกถึงความสุขที่มันจะเข้ามาหาเรา ถ้าเฮาคิดได้มันมีความสุขใดจังซั่น มียศเสื่อมยศก็เบิ่งมัน ยามมันเสื่อมก็อย่าไปเสียใจ บางคนนี่พอได้เป็นแทบสิฆ่าตัวตาย ก็บ่ยอมฟ้องหน้าฟ้องหลัง นั่นคือมันสัจธรรม เมื่อบุญมันไม่มา เมื่อบุญมันหมด มันก็เป็นจังซั่นเอง ถ้าบุญมันมีมันย่อมได้ อาตมาว่าคนมีบุญกับคนบ่มีบุญ มันจังแตกต่างกัน มีเรื่องเรื่องหนึ่งเล่าสู่ฟัง ผัวเมียคู่หนึ่งอยู่นำกัน เมียบ่เชื่อเรื่องบุญเด้ ผัวนี่เชื่อใส่บาตรปั๊บ เมียก็สิไปด่า ไปใส่เฮ็ดหยังบาตร บุญมันบ่มีดอก บุญมันมีมันซอยเจ้า เห็นบ่ ข้อยอยู่กับเจ้า เห็นบ่ เว้นเจ้ารวยจักเทื่อ แต่เธอก็ใส่บาตร ใส่บาตรจนเราบ่มีเงิน เอาเมียไปขาย คนอินเดียนี่ขายเมียได้นะ อินเดียแต่ก่อนเขาสามารถที่จะขายเมียได้ ฉันเอาเธอไปขาย เมียว่า พี่จะขายฉันก็ แต่มีข้อแม้ว่าเงินที่ขายได้ห้ามทำบุญเด็ดขาด ผัวก็รับปากเมีย เอาจังซั่นก็ได้ เอาเมียไปขายบ้านเศรษฐี ได้เงินมา เธอก็ทำบุญเป็นปกติ บ่มีคนอยู่นำ พอร่างกายมันก็เกิดการเจ็บไข้ได้ป่วย เมื่อเธอเจ็บไข้ได้ป่วยก็อยู่คนเดียว เมียก็ขายแล้ว นอนอยู่ใต้ตารางเฮือน โอ้ เป็นไข้นอนคนเดียว ลุกก็บ่ได้ คนผ่านทางมาก็เว้า โอ้ นี่บ่คนมีบุญ เธอทำบุญตักบาตรตั้งแต่เด็กจนโตเนี่ยใกล้จะตายแล้ว บุญไม่เห็นช่วยเธอเลย เทวดาก็ยังมองเลย คุยกัน เอ๊ะ ชายหนุ่มคนนี้เห็นไหม ใกล้จะตายแล้วนี่ เขาทำบุญตั้งแต่เด็กจนโต ตอนนี้จะตาย ทำไมบุญไม่ช่วยเขาบ้าง ไปหาท้าวสักกะผู้เป็นจอมแห่งเทพทั้งหลาย ไปถามท้าวสักกะ ชายหนุ่มคนหนึ่งนี่ทำบุญตั้งแต่เล็กจนโตนี่ใกล้จะตายแล้ว ทำไมบุญไม่ช่วยเขาเนี่ย ทำไมเขาไม่เคยร่ำรวย เพราะเป็นอะไร ท้าวสักกะว่าจังใด เขามีกรรมต้องใช้อีกสามชาติ ชาตินี้หิวตาย ชาติต่อไปถูกเสือกัดตาย ชาติต่อไปถูกฟ้าผ่าตาย เมื่อหมดกรรมสามชาติ บุญที่เธอทำจึงจะส่งผลแก่เขา เทวดาประชุมกัน คือบ่เอากรรมสามอย่างมาร่วมกันอยู่ชาติเดียวเลย ให้มันจบเลย ก็เป็นตาคิดเนาะ ไม่ออกเนาะ ส่ำสภาเทวดาประชุมกัน เทวดายกมือ เอาอย่างนั้นก็ได้ เทวดา เอาชาติเดียวเลย หิวบ่ทันตายปั๊บ ฟ้าผ่าบ่ทันใจขาด เสือกัดตาย จบกรรมสามชาติ หลังจากเธอตายปั๊บ คนก็ โอ้ คนมีบุญตายส่ำหมาข้างถนน หิวตายก็ยังบ่พอ ฟ้าผ่าโตดำบ่พอ เสือกัดคอ โอ้ บุญมันบ่มีดอก ไปบอกเมียเธอบ้านเศรษฐี ไปดูผัวเธอสิ ตอนนี้ตายแล้ว จ่อยตาย เสือกัดตาย ฟ้าผ่าตาย เธอกลับมานี่เอาผัวใส่ตัก แล้วก็ค้ำขวัญ ฉันบอกพี่แล้วว่าบุญมันไม่มี ถ้าบุญมันมีมันช่วยพี่แล้ว เห็นไหม พี่ทำบุญจนตาย บุญซอยเจ้าบ่ บ่ซอยเลย เธอจึงลองท้าบุญมันมีจริงๆไหม กัดมือเจ้าของ เอาเลือดเขียนไว้หน้าผากผัว ถ้าบุญมีมาเกิดใหม่สิ เขียนไว้ยังไงไม่ออก นายบุญไม่ช่วย เขียนไว้หน้าผากผัว แล้วก็อธิษฐานว่า ถ้าชาติหน้ามี เธอกลับมาเกิดใหม่สิ ให้ตัวหนังสือนี่กลับมาด้วย หลังจากเผาผัวปั๊บผ่านไป 10 ปี เธอไม่คิดอะไรเลย พอ 10 ปีผ่านไป เมียเศรษฐีที่บ้านเธออยู่คลอดลูกออกมา แต่ว่าไห้บ่เซา ไห้ ออกจากท้องแม่ไห้แว่แว่แว่นี่แหละ แม่นบ่ ซุมื้อบ่ไห้จังซี่ซุมื้อนี้ แต่ก่อนไห้โอ้ย ซุมื้อนี้ เอาเบียร์ เอาเบียร์ มันเป็นหยัง มันกินเบียร์หลายแต่มีท้องพุ้น ไปเทศน์ขอนแก่น งานบุญบวชบ่ ท้องประมาณ 5 เดือน นั่งกินเบียร์เสยเลย บ่ย่านลูกมันเมาวะ ว่า มีหน้าออกจากท้องแม่ มันจะไห้ เอาเบียร์ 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 มันว่า แต่ก่อนไห้อูแวอูแว ไห้บ่เซา เศรษฐีเลยประกาศว่า ใครสามารถอุ้มลูกเราให้หยุดร้องไห้ได้ จะให้เป็นแม่นำ เป็นคนเลี้ยงดู มีเงินเดือนให้ด้วย คนไปอุ้มยามใดก็บ่เซาฮ้องไห้ เศรษฐีเป็นทุกข์บักอย่างแฮง ไปถามว่า ใครยังไม่อุ้มลูกเราบ้าง ผู้หญิงมี นางทาสีซื้อมาเมื่อ 10 ปีโน่น อยู่เรือนคนใช้ เอิ้นลาวมาเบิ่ง พอนางมาถึงปั๊บ เอาเด็กใส่ตัก นางตกใจ เพราะอะไร หนังสือที่นางเขียนมันติดอยู่หน้าผากเด็กคนนั้น นายบุญไม่ช่วย นางว่า ถ้าเด็กน้อยเป็นผัวนางในอดีตชาติจริงๆ นี่ ให้ตัวหนังสือหายไป ให้หยุดร้องไห้ เอามือลูบหน้าเด็กน้อยปั๊บ เด็กก็หยุดร้องไห้ นั่น บุญบางอย่างต้องคอยเอาในชาติหน้า บุญหลัก บุญลอย แต่บุญบางอย่างโยมต้องคอยเอาในชาติหน้า บุญหลักคือหยัง ให้ทาน รักษาศีล เจริญภาวนา นี่คือบุญหลัก เมื่อมีบุญหลักมันจึงจะมีบุญลอย บุญลอยมันมายามใด วันที่ 16 แต่โยมต้องสร้างบุญหลักก่อน บุญลอยจึงจะเกิดขึ้น นั่นละ บุญบางอย่างทำชาตินี้ต้องไปรอเอาในชาติหน้า นั่นมันจะเข้าใจเรื่องของบุญ เฮาโลกธรรมแปดก็คือกันละ ยามมันบุญมามันก็ได้ บุญบ่มีก็ถ้าโยมคิดนี่ มันก็มีความสุขนี่ ได้ส่ำนี้ มื้อนี้ก็เอาเด้อ แม่ออกเด้อ ปีบ่โชคได้สาม ปีบ่งามได้สี่ ปีบ่ได้ดี ดีค้างเหล้าแอ่นกลาง เฮาสิมีความสุขเด้ นั่นล่ะคือบุญนอกบ้าน นั่น บุญสามบุญให้มันครบเด้ บุญหน้าบ้าน ใส่บาตรยามมื้อเช้า บุญในบ้าน เบิ่งพ่อเบิ่งแม่นี่ล่ะ ยามเฮาอยู่เลี้ยงใจกาย ยามตายเลี้ยงวิญญาณ ยามตายเฮาก็เลี้ยงวิญญาณเพิ่น เอิ้นวิญญาณบ่แม่นเด้ การเลี้ยงก็คือการทำบุญหา เพราะอะไร ทำไม 7 วันเราทำบุญหาคนตาย ทำไม 50 วันทำบุญหาคนตาย ทำไม 100 วันทำบุญหาคนตาย ทำไมทุกปีบังสุกุลหาคนตาย เพราะอะไร 7 วันเผื่อคนตายกลับมาเกิดเป็นเหลน จำไว้เด้อ อย่าห่วงเสื้อผ้าเจ้าของเด้ ใครห่วงเสื้อผ้าก่อนตายจะมาเกิดเป็นเหลน แม้ตั้งแต่พระห่วงจีวรยังมาเกิดเป็นเหลนนั่น อย่าว่าบ่ตกนรกเด้อ อาตมาจักสิรอดบ่รอดข่อยนี่ นรกนี่จักสิรอดบ่รอดข่อยว่าเด้ เป็นอีหยัง เป็นย้อนเคยฆ่าหมู่นำเขาอยู่ หมู่ฮ้องยามนี้อาตมาขนขี้ลุกหยาบเลย อี๋ ย่างแทงคอฮ้อง อี๋ ข่อยว่าบ่ฮ้อง ฮ้อง เจ็บแน่ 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 ข่อยว่าฮ้องสิล่ะว่า โอ้ ขนขี้ลุกหยาบ ตายคักๆ พระครูว่าพี่ตายคักๆ อาตมาว่านะ เห็นไหมล่ะ นี่ก็คือยึดติดจีวร เห็นไหม เธอมาเกิดเป็นเหลน เหลนจะมีอายุเพียง 7 วัน เธอก็จะ จั่งซั้นเฮาเฮ็ดบุญ 7 มื้อ เผื่อคนตายมาเกิดเป็นเหลน 50 วันทำไมทำบุญดักคนตาย เผื่อคนตายมาเกิดเป็นไส้เดือน ขี้ไก่เดือนจะมีอายุเพียง 50 วัน ห่วงนา จำไว้ ไปเกิดเป็นขี้ไก่เดือน เฝ้านาเจ้าของ นั่นล่ะ 100 วันทำไมทำบุญดักคนตาย เผื่อคนตายมาเกิดเป็นแมงบ้งกือ ขามันหลายๆ น่ะ ก็จะมีอายุเพียง 100 วันนะ สัตว์เมื่อวานที่เขาว่ากันนั่นล่ะ นั่นล่ะ ต่อไปก็สุปีบังสุกุลหา เผื่อมาเกิดเป็นปรัตถตูชีวเปรต คล้ายๆ กับญาติของพระเจ้าพิมพิสาร มาเกิดเป็นเปรต กินอาหารที่เขาเตรียมไว้ถวายพระ เกิดเป็นเปรตได๋ ให้ระวังเด้อ อย่าไปกินอาหารเขาเตรียมไว้ถวายพระ บางคนนี่บ่ฟังเด้ บางเทื่อมีงานมีการเขาจัดอาหารไว้ใส่พระธาตุพระเขา แตงโมปอกไว้ บ่ส้มปอกไว้ ย่างหยิบใส่ปากว่าของถวายพระ เถียงอีกต่างหาก มันหลายอยู่ มันหลายอยู่ พากินมาหมดแล้ว มันหลายอยู่ มันหลายอยู่ คำเดียว คำเดียว มันหลายอยู่ คำเดียว ซุมนี่พอตายไปจะไปเกิดเป็นเปรต ญาติของพระเจ้าพิมพิสารเป็นเปรต 92 กับหาพระพุทธเจ้า เห็นบ่ล่ะ ย้อนไปกินตัวนี้ล่ะ โอ้ย ลองเบิ่งทำไมอาตมาว่า เนาะยายเนาะ อย่าสิไปแตะเด้อยายเด้อ ข้าวต้มยำเช้า อย่าไปกินก่อนพระเด้อ นะ เห็นบ่ล่ะ ของถวายพระก็อย่าสิไปแตะก่อนพระ นั่นน่ะ เขาบอกว่าอย่าไปกินอาหารที่เขาเตรียมไว้ถวายพระ เนี่ย ซึ่งมาเกิดเป็นเปรต ซึ่งได้แสวงหา หาหมู่เจ้าอย่างเก่งในสมัย ญาติที่ไปเกิดเป็นเปรตจะรู้ว่าญาติพี่น้องอยู่ตรงนี้ ฮู้จักหมด อยู่บ้านนี้บ่เอิ้นชื่อลาว ไปบ้านใหม่ ไปบ่ฮอดเอิ้น จนกว่าจะมีเรียกชื่อเธอ เธอจึงสามารถที่จะรับกองบุญได้ เห็นบ่ล่ะ จั่งซั้นพระเจ้าพิมพิสารก็คือกัน เห็นไหมล่ะ เมื่อเธอทำสร้างวัตถุถวายพระพุทธเจ้า เธอไม่ตรวจน้ำตรวจตองก็คือมาพิเภก ยังไปหลอกลาวนะ พระเจ้าจึงบอกว่ามหาบพิตรนะ ไม่ตรวจน้ำหาญาติพี่น้อง ยามลาวตรวจน้ำ ลาวก็จั่งเอิ้นญาติพี่น้อง จั่งซั้นโบราณเพิ่นจะบอกยามมีบุญ มันต้องมีน้ำตรวจ สร้างน้ำทำบุญ ยกเว้นเรามาทำบุญอย่างนี้ อธิษฐานบุญได้ แต่ถ้าทำบุญหาคนตายต้องมีน้ำตรวจ เอาบุญต้องฮู้จักตรวจน้ำ เห็นพระเวสสันดรบ่ อย่าฟังเอาแต่ความม่วน เฮานี่ฟังแต่ความม่วน ตั้งแต่ก่อนแม้แต่พระเวสนี่ แต่ก่อนเทศน์ อาตมาว่าเทศน์โบราณนี่มันม่วนเนาะ แม่ออกเนาะ เทศน์มันมือหอกคำ อย่าลืมว่าฟังให้มันจบนะ คนที่จะเจอพระศรีอริยเมตไตรนี่ ต้องเฮ็ดบุญหยังแน่ฮู้บ่ ต้องฟังพระเวสเทศน์มหาชาติ 13 กัณฑ์ พันพระคาถา ให้จบภายในมื้อเดียว จบมื้อเดียว เริ่มแต่แห่ข้าว 1,000 ก้อน จะว่าฮอดค่ำก็เชิญพระเวสเข้าเมือง นั่นจึงเรียกว่าฟังพระเวสเทศน์มหาชาติ บางคนเนี่ยฟังสองกัณฑ์ก็เมือ บางคนเนี่ยฟังกัณฑ์เดียวก็เมือ ตั้งแต่ก่อนเทศน์เป็นภาษาอีสานใบลาน มันเป็นตาฟัง มนต์มาจาก 12 วัด มาเทศน์ยกขึ้น อันอันว่า อันอันว่า พระเวสไปแล้ว อันอันว่า ม่วนคือหยังแต่ก่อน ซุมื้อม่วนมาสองรูป สามรูป ห้ารูป แหล่ลัดเอาบาง แหล่ก็แหล่โพด บางทีบางครั้งมันก็เกินแหล่ อาตมาว่า ข้าพอดีพวกงามก็เป็นตาฟัง ซุมื้อแอคโคจักหยังเปิดใส่ บะเลิ่งเพิ่งผืด โอ้ ส่ำหมอลำนี่แหละ อาตมาว่า ตั้งแต่ก่อนแหล่เพิ่นก็บ่ปานนี้ดอก พระเวสเจ้าเห็นนาฏนางมัทสีวสัญญี สลบตายดอกต่อตานอตรงหน้า ในอุราเหงาห่วงปานดวงใจสิหลุดขาด ธาตุและขันธ์สิแตกม้าง วางถิ่มกะพร่ำกันอีพ่อเอ้ย นั่นแต่ก่อนเทศน์แหล่ ซุมื้อนี้พระเวสเจ้าเห็นนาฏนางมัทสี ขึ้นฮอดฟ้าไปแล้วมัน โอ้ย แหล่ก็แหล่โพด บาดโอเวียโพดเด้อ อาตมาว่านะ พอเห็นน้องไม่ออกเนาะ โอ้ย บ่ลำให้มันแล้วซะ อาตมาว่าเนาะยายเนาะ ในหมอโลกอย่าลำหัวดำอย่าเทศน์ เสด็จพี่ มีบ่ได้พระเสด็จพี่เดี๋ยวนี้ โอ้ย บ่ได้ว่าแล้วดอก สิมาดักตีข่อยยาวอีก หลวงพ่อสมบูรณ์อยู่ร้อยเอ็ด เห็นบ่ นักเทศน์แหล่เนี่ยนะ โอ้ เทศน์ยากคักแน่ เพิ่นว่า พ่อสมบูรณ์เห็นบ่นั่น เจ็บนำแขน เจ็บนำหน้า เจ็บนำหัวนำขา เลยมาฮอดกะงอน ขออภัยนะ นกเอี้ยง หัวเกือบมันตายละ อาตมามนต์มาเทศน์ว่า หลวงพ่อไปเทศน์พระเวสบ้านผมเนี่ย เอา 60,000 เพิ่นปาด เอา 60,000 แล้วว่ากูตาย อาตมาว่าแล้ว โอ้ แล้วถ้ามันฮู้จังปลัดสมพรนี่ เพราะว่าปีเอา 60,000 ปาดที่โต 60,000 อาตมาตาย ตาย ตาย อาตมาว่า โอ้ เจ้าเทศน์อย่างม่วนเลย โอ้ย ปากกินหมากให้เนาะ ปากว่าเบื่อ ใจเย็นเนาะ ไม่อ่อนเนาะ เจ็บนำแขน เจ็บนำหน้า เจ็บนำหัวนำขา เลยมาฮอดกะงอน โอ๊ย คืออีหลี คืออีหลี คือแฮงโพด มันพอดีพองามกับเป็นตาฟังอยู่ เห็นบ่ล่ะ พระเวสสันดร เห็นไหม ท่านสร้างปรับ สาธุเด้อ ชาติต่อไปให้ได้เป็นพระพุทธเจ้าเด้อ ท่านก็หาสาลี สาธุ สาธุ ให้ได้เป็นพระพุทธเจ้าเด้อ นั่นเห็นบ่ เฮาก็ตรวจน้ำแน่ อย่าขี้คร้านตรวจน้ำ บางบ้านยามอาตมาไปนี่ พระบ่บอกก็บ่หา บางเทื่อพระบอก ยังมาขอกับพระอีกอยู่เด้ โยมตรวจน้ำ อาจารย์ขอน้ำแน่ ขอน้ำแน่ เทให้น้ำเด้อ ใส่พระอีกต่างหาก พระก็ใส่ง่ายๆ พระก็เด้อ ต้องทหารมาเตรียมไว้แน่เด้ เพราะแต่ยะถา เฮาก็ตรวจน้ำ เอิ้นชื่อเพิ่น ชื่อจั่งใดก็ได้ ผีแม่หม้าย ทำไมหมากับไก่มาเห็นผี หมู่เจ้าว่าฮู้บ่ ที่จริงมันมีเรื่องเกี่ยวกับผีแม่หม้าย บ่แม่นซุมแม่หม้ายย่านปลัดขิกใด คนละซุมกัน บุญข้าวประดับดิน บุญข้าวสร้าง อีนางผีแม่หม้ายกับลูกสองคนอยู่หัวนา บอกเลย หล่า ถ้าแม่อยู่นี่เด้อ มื้อนี้บุญข้าวสร้าง แม่สิเอากองบุญ เฮาสิได้ไปเกิด ลาวก็มาวัด ธรรมดาเวลาช่วงนี้มาวัดจะอยู่ได้แค่หน้าวัด ถ้าหมู่เจ้าเอิ้น เขาบ่ปล่อยเข้าไปดอก จะยืนรออยู่แค่หน้าวัด เมื่อยามไปทำบุญข้าวสร้างปั๊บ เอิ้นชื่อว่า แม่ยายมีเอ้ย มารับเอา ยายมีนั่นลูกเธอเรียกแล้ว เทวดาก็สิปล่อยลาวเข้าไป ญาติเธอไม่ไปวัดแม้แต่คนเดียว บ่าย 3 บ่ได้หยัง พ่อ ย่างท่าอยู่หั่นล่ะ พ่อใหญ่หนึ่งลาวเอาข้าวสากไปใส่นาลาว ย่างกลับมาพ้อผีที่น้อย น้องกับอ้ายมันยืนขวางทางลาว พ่อใหญ่เจ้าสิไปไส สิเมือบ้าน มันบอกว่า ถ้าแม่นเจ้าเมือบ้านไปบอกแม่ข่อยนี่เด้อ น้องข่อยอยากกินนม ลาวถามว่าเฮ็ดจั่งใดเฮาสิเห็นแม่โต มันให้หว่านข้านี่ พ่อใหญ่เจ้าเอาหว่านอมหว่าน สิเห็นแม่ข่อย ฮอดวัดปั๊บ พออมหว่าน พ้ออีนางยืนถือกะต่า นั่งยืนเฝ้าอยู่บ่ได้หยัง ลาวย่างไปถามบอกลาว หล่า ลูกมึงไห้ อยากกินนมอยู่หัวนาเด้อ เอ้า เจ้าคือเห็นข่อย ลูกให้หว่านกูมา มันขอคืน พ พ่อใหญ่ขอหว่านคืนซะ คนกับผีเห็นกันมันบ่ดีดอก ว่า โอ้ย ลาวก็บ่ให้เนาะ แม่ออกเนาะ ลาวก็ย่าง ลาวก็เวียนหน้าไป ลาวก็แล่น แล่นไปฮอดเฮือน ลาวก็ โอ้ย ลาวก็ย่ำเด้อบาด ลาวย่านมันกำคอลาว ย่ำไปฮอดปั๊บ ลาวขึ้นไปเฮือน มันลัด มือมันยาวเด้ ข้อยตั๋วเจ้า เจ้าก็เชื่อเด้เนาะ อันนี้ตำนานเด้ ตำนาน บ่ได้ตั๋ว ตำนานนี่เด้ พอแต่ผีกำคอลัดปั๊บ ลาวสิฮาก ลาวอยากใส่กะ ลาวกะคาย มันตกป่องลงไป หมากับไก่มันก็จะไปกินหว่าน เห็นบ่ ซึ่งมันจะเห็นผีนั่น บ่ได้ตั๋วหมู่เจ้าเด้ หมากับไก่มันจะเห็นผี เพราะว่ามันได้กินหว่านตัวนั้นล่ะ โอ้ย เฒ่าห่านบ่น่าคายเลย อาตมาว่า ถ้าบ่คายเฮาก็เห็นผีแล้ว อาตมาว่า เห็นบ่ล่ะ ทุกอย่างมันมีที่ไปที่มาอยู่ อย่าว่าบ่มีที่ไปที่มา เฮาก็คือกัน ชีวิตคนมันมีที่ไปที่มาละ จั่งซั้นเฮาจะมาต่างที่ต่างทางกัน ถ้าพรหมมาเกิดเป็นคน เธอจะไม่มีคู่ครอง แม่ออกอยู่นี่ ไผบ่มีผัว นั่นคือพรหมมาเกิดเป็นคน ดีใจเลย จะมาจากพรหม เพราะว่าพรหมเขาจะมีจิตใจฝักใฝ่เรื่องกามคุณห้า เขาจะอยากไปอย่างอื่น นั่นคือพรหมมาเกิดเป็นคน ถ้าเทวดาลงมาเกิดเป็นคนจะรักสวยรักงาม หลายๆ คนเป็นเทวดานี่ หมู่เจ้าคือเทวดาแล้วนี่ เบิ่งการแต่งกายหน้าตาสดใส นี่คือเทวดาลงมาเกิดเป็นคน บางคนนี่ โอ้ ตื่นขึ้นมาหน้าหยุ่งคือกันกับยักษ์นี่ ซอมเบิ่งแน่เบิ่ง โอ้ อีนางนี่บ่แม่นเทวดามาเกิด ยักษ์มาเกิดเป็นคน มันจะแตกต่างกันนะ ถ้าคนกลับมาเกิดเป็นคนก็จะใฝ่บุญใฝ่กุศล ถ้าสัตว์เดรัจฉานมาเกิดเป็นคนก็สิหวงบ้านหวงเมือง เอิ้นมาก็บ่มาเด้ แม่ป้าไปปฏิบัติธรรม ไปศาลเทวดา ถ้าได้หอก็บอกกูนี่เด้อ ด่าเฮาฟ้อง ไปศาลเทวดา ได้หอก็บอกกูเด้อ เทวดา หอบอกกูนี่เด้อ บอกกูนี่เด้อ เทวดาเด้อ บ่ได้มาหอดอก เอาบุญนี่ล่ะ เห็นไหมเนาะ นั่นคือสัตว์เดรัจฉานมาเกิดเป็นก็สิหวงบ้านหวงเมือง กลับไปนี่เจ้าถือได้ เทวดามาละสู เทวดามาแล้ว เห็นบ่ ซอมเบิ่งเด้อ บ่เชื่ออาตมาเด้อ นั่นน่ะ ถ้าเปรตไปมาเกิดเป็นคน ซุมนี่สิมักได้ ไปไสฉิบหายหม่องหั่น เฮ็ดครัววัดกะลักของวัด รสดีกะลัก น้ำปลากะลัก บักเขือเหลือนี่ลักเมือ อย่าเสียจั่งซั้นเด้อ แม่ออกเด้อ เปรตคักๆ เด้อ เห็นไหม เสียน้อยแต่เอามากกะซุมเปรตนี่ละ เห็นไหม ถ้าสัตว์นรกมาเกิดเป็น จะมีจิตใจโหดเหี้ยม โยมจำได้บ่ อยู่ศรีวา อยู่หนองบัวลำภู ที่ไปฆ่าที่นั่น นั่นคือสัตว์นรกมาเกิดเป็นคน ถ้าอสุรกายมาเกิดเป็นคนสิรักอาย ซอมเบิ่งเด้อ กลุ่มนี้จะไม่ค่อยมาสุงสิงกับหมู่เจ้าเด้ อยู่ในเฮือนก็อยู่แต่ซุมเขา ประตูก็สิเปิด บ่ค่อยมาสุงสิงกับครอบ ไปวัดซุมสิบ่ขึ้นศาลา นั่งใต้ฮ่มไม้ แม่ป้า ไปศาลา บ่ไปศาลา ไปเลย กูนั่งนี่ล่ะ ไป ไป ซอมเบิ่งเด้อ กูนั่งนี่ล่ะ ละอายคน ละอายคน ไป ไป นั้นอสุรกายมาเกิดเป็นต่างกันนี้ เพราะคนเรามาต่างที่ต่าง มันจึงไม่เหมือนกัน ใจคอบ่คือกัน นั่นโบราณเพิ่นจะบอก แต่เฮามาเกิดเป็นคนเบิ่งกันให้มันเป็น ถ้าดูกันเป็นได้หลักธรรมจากซึ่งกันและกัน อาตมาไปย่างพระตั้ง 700 อาตมาบอกเขาว่า ผมเอาท่านเป็นครูผม ผมจะดูพวกท่านเพื่อที่จะเป็นสอนผม ท่านจะดูผมแล้วก็สอนเอง อาตมาก็เบิ่งพระ โอ้ย พระไปย่างที่บ้าก็มีเด้ พระก็เดิน เว้ากับต้นไม้ก็มีเด้ บางองค์ เว้าผู้เดียวก็มี ย่างเดินเห็นบ่ โอ้ เขามาได้ส่ำนั้น บางคนก็เว้ายาก เว้ายาก เพราะว่าเขามาต่างที่ต่างทาง ส่ำลูกเฮา บางคนเว้าง่าย บางคนว่า เพราะว่าเขามาต่างที่ต่างทางกัน แต่เฮาวางเป็น มันมีความสุข จำเดิมไม่ออกเด้อ โอ้ กรรมเจ้าเนาะหล่าเนาะ นั่นน่ะ เมื่อเราสอนเขา บอกเขา ว่าเขา แต่เขาไม่ได้ดังใจ อย่าเป็นทุกข์กับเขา เบิ่งให้มันเป็น ให้มันเข้าทางตาเรา โบราณเพิ่นจะบอก เห็นไหม บุญดูเข้าทางตา โอ้ เจ้าเกิดมาจากอีหยังเนาะ เจ้าจะเป็นจั่งซี้ ถ้าดูเป็นนี่ เฮามีความสุขใด ถ้าดูไม่เป็นมันมีความทุกข์ นั่นโบราณเพิ่นจะบอก ที่สุดแห่งใจก็คือการปล่อยวาง ถ้าวางลงปั๊บ บ่เจ้าสิมีอายุยืนยาว แล้วเจ้าสิบ่เป็นทุกข์ เพราะอีหยัง หลักธรรมของคนเกิดมาจะมีอายุยืนยาวได้ นอกจากหลักธรรมห้าประการแล้ว ผิดรู้จักให้อภัย ได้รู้จักให้พร อย่าทำตัวเป็นคนเจ้าแง่แสนงอน ก่อนหลับก่อนนอนสวดมนต์ไหว้พระ เจริญวิปัสสนากรรมฐาน เป็นร่มโพธิ์ร่มไทรให้ลูกหลาน และประการสำคัญ เตรียมตัวตาย จำไว้เด้อ แม่ออกเด้อ เตรียมเจ้าของตาย เตรียมอย่างมีคุณค่า เตรียมให้มันได้เด้ อีกบ่ดนเฮาก็จากกันแล้ว สำคัญก่อนที่จะจากกันเนี่ย เบิ่งเจ้าของคุณค่าหรือยัง ยังไปงานศพเบิ่งแหน่ ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มี หนีไม่พ้น ไปไม่กลับก็คือกาลเวลา กาลนั้นผ่านไปบ่กลับมาได้แก้ตัวใด เวลามีเท่ากัน 24 ชั่วโมง แต่ใครจะใช้ให้มันเป็นคุณค่ากับชีวิตตัวเอง มันอยู่ที่ตัวเฮานี่แหละ ใช้ให้มันเป็น อาตมายกสุภาษิตเบื้องต้นว่าจั่งใด หั้นคือคำตรัสของพระเจ้าเตือนเฮาก่อนสิปรินิพพาน เพิ่นเตือนพระ ซ้ำเตือนเฮาเบิดซุคนนี่ล่ะ หันทะถามิ ภิกขะเว อามันติยามิ โว วะยะธัมมา สังขารา อัปปะมาเทนะ สัมปาเทถาติ ภิกษุทั้งหลาย สังขารมีความเสื่อมไปเป็นธรรมดา เธอทั้งหลายจงยังประโยชน์ตนและคนอื่นให้ถึงพร้อมด้วยความไม่ประมาทเถิด เฮาก็คือกันละแม่ออก สังขารเรามีความเสื่อมไปเป็น แต่เธอยังประโยชน์ตน นี่คือประโยชน์ตนนี่ เฮามาทำประโยชน์เจ้าของ พระก็มาทำประโยชน์เจ้าของ โยมก็มาทำ นี่คือประโยชน์ตนให้ถึงพร้อมด้วยความไม่ประมาท ประโยชน์สังคมก็ได้ เมื่อกลับไปบ้านก็ไปทำหน้าที่ของใครของมัน เป็นเมียก็ทำหน้าที่ของเมีย เป็นผัวก็ทำหน้าที่ของผัว เป็นพระก็ทำหน้าที่ของพระ บิณฑบาตสังสวด โยมก็ทำหน้าที่ของโยม เป็นผู้หญิงก็ทำหน้าที่เหนียมอาย เวลาเพิ่นจะบอก เป็นพระต้องนิ่ง เป็นผู้หญิงมันต้องเหนียม เป็นคนจนมันต้องเจียม เป็นคนร่ำรวยมันต้องจุนเจือ เป็นผู้หญิงก็ทำหน้าที่เจ้าของเหนียมอายให้มันเป็น บ่พอร้องอย่าร้อง บ่พอเต้นอย่าเต้น เนาะแม่ออกเนาะ ได้บ่ล่ะแม่ออก ปีใหม่สงกรานต์ บ่แม่นมีแหน่อยู่บ่ กินเหล้ากินยาก็ร้องเพลงแข่งกัน บ่ซุมหมู่เจ้าซุมอื่นพุ้นดอก ร้องเพลงแข่งกัน จักไผเป็นไผดา อย่าบอกผัวเฮาเด้อ เอาผัวไปเผาป๋าผัวซะบ่ ปูหนีบอีปี ปูหนีบอีปี อีปีเจ็บหลาย ร้อง อีเพลงเป็นตาฟังคือหยังเนี่ย สิฮี สิฮี สิฮีน้องบ่ เพลงสมัยใหม่ โอ้ย เรียกเพลงเป็นตาฟัง เห็นบ่ล่ะ ผู้หญิงมันก็ต้องเหนียมอายเด้ เห็นบ่ ฮู้จักเหนียมอายเจ้าของนั่น เพิ่นจะบอกเป็นพระมันก็ต้องนิ่ง บิณฑบาตสังสวด ไม่นอนตื่นสาย ไม่อายบิณฑบาต ไม่คร้านลงโบสถ์ ไม่โทษข้อกรรม นี่คือพระ วัดคือบ้าน งานคือชีวิต ลูกศิษย์คือลูกหลาน ชาวบ้านคือญาติพี่น้อง สโลแกนของพระ วัดก็คือบ้านของพระ ต้องสร้างวัดเจ้าของ นั่นคือบ้านของพระ เพิ่นบอกวัดคือบ้าน งานคือชีวิต งานการเผยแผ่ งานการสร้าง คืองานของชีวิตพระล่ะ อาจารย์ถนอมบอก โอ้ แล่นหน้าแล่นหลังอยู่วัดถ้ำโขง เห็นบ่ล่ะ นั่นเป็นการว่า แต่ก่อนอาตมาแสดงธรรมบางทีนี่ มื้อหนึ่งเก้างาน บางมื้อนี่ฮอดวัดแจ้ง ฮอดวัดแจ้งปั๊บ โชเฟอร์เปลี่ยนรถ เปลี่ยนแต่รูปเทศน์ยังรูปเดิม โอ้ย บางเทื่ออาตมาแทบสิขาดใจได้ก็ไป เป็นหยัง บางเทื่อโยมก็ถ่า โอ้ บางเทื่อลงรถปั๊บ ถนนราษฎร์อนาสินถ่าแล้ว โอ้ย ตายคักๆ เฮา แต่ว่าแล้ว นั่นเป็นการบ่งบอก นั่นคือหน้าที่ของพระสงฆ์องค์ข้าเจ้า แต่ละหลังมาอาตมาเอาประโยชน์ให้ก็คือเป็นอย่างอาจารย์จรัญ หลวงพ่อพอเซาเทศน์ได้แล้ว มายัง มายัง อาตมาไปเริ่มเดินประมาณ 7-8 ปี มันมีความสุขขึ้นมา มันได้ประโยชน์จากการเดิน ผู้ถามว่า ทำไมไม่ใส่รองเท้า เรื่องของข่อยตัว อาตมาว่า โยมถามว่า ทำไมเดินไม่ใส่รองเท้า มันเป็นการดูตัวเอง ยามใส่เกิบบ่ใส่เกิบ เฮาเหยียบ เฮาสิเบิ่งเจ้าของว่า มันเป็นหยังมันจังเจ็บ มันเป็นของเฮามันจังเจ็บ มันขับบ่ได้ เป็นหยังมือจังบวมตีน ก็บ่เป็นของเฮา ถ้าเราดูเป็น ไปเดินมันได้ประโยชน์ได้คุณค่า มันก็มีความสุข เฮาก็คือกันนั่นล่ะ ประโยชน์สังคมก็ได้ นี่อยู่นี่ก็ทำประโยชน์ของความเป็นเมียสมบูรณ์แบบแล้ว แม่นบ่ล่ะยายเนาะ ทำความเป็นแม่ ทำความเป็นย่าเป็นยายน่ะ คือประโยชน์ของสังคม อันนี้ประโยชน์เฮาเด้บัดนี้ นี่คือประโยชน์ตัวเอง ให้มันได้ได ลดละให้มันได้ ละห่วงนอก สำรอกห่วงใน นึกถึงพระไตร มั่นในพุทธคุณ ละออกห่วงนอก บ่วงผูกคอ ปอผูกศอก ปอผูกขา สำรอกห่วงใน ความโกรธ ความโลภ ความหลง เฒ่าแล้ว มาอาประเด็ด สำรอกออกให้มันได้ อย่าไปยึดติดมัน วางลง และสิมีความสุข และจะมีอายุยืน นึกถึงพระไตร ความเป็นจริงของชีวิต อนิจจัง ทุกขัง อนัตตา มั่นในพุทธคุณ คำสั่งสอนของพระพุทธเจ้า ทำดีได้ดี ทำชั่วคือตัวเรา เห็นบักพร้าวบ่ ตกที่สูงเธอก็ไม่แตก ตกลงน้ำเธอก็ไม่จมน้ำ เกิดจากโคลนตมแต่เป็นไม้มงคล ไม่มีใครจับน้ำใส่ เธอก็มีเองเธอ นั่นถ้ามาจากบักพร้าว ตกจากที่สูงบักพร้าวมันบ่แตก เพราะมันมีเปลือกมันจึงไม่แตก เฮามีเปลือกเฮาบ่ คือธรรมะนี่ล่ะ คือศีลนี่ล่ะ เมื่อเรามีเปลือกเราก็จะไม่แตก เราจะอยู่อย่างมีความสุข เจ้าผู้เชื้อชาติบ่งเปลือยกายกาสิตอดเจ้าแล้ว เจ้าผู้เชื้อชาติหม่อนใยห่มห่อตัว หม่อนเห็นบ่ มันมีใยห่ม มันก็บ่เป็นอาหารของนก นกบักแมงบ่งมันอยู่ในนี่ปั๊บ มันเปลือยกาย มันก็เป็นอาหารของนก เวลาเพิ่นจะเปรียบ เจ้าผู้เชื้อชาติบ่งเปลือยกายกาสิตอดเจ้าแล้ว เจ้าผู้เชื้อชาติหม่อนใยห่มห่อตัว นั่นมันต่างกัน บักพร้าวตกจากที่สูงไม่แตกเพราะเธอมีเปลือก เฮามีเปลือกเฮาก็บ่แตก มีศีลนี่แหละคือคนบ่มีเปลือก ครอบครัวนี้มีศีลจะอยู่อย่างมีความสุข ตกลงน้ำเธอก็ไม่จมน้ำ ลงขี้ตมบ่เข้า แล้วฟูขึ้นมา นั่นออกจากขี้ตม เพราะใต้น้ำมันจะเป็นขี้โคลน คือสิ่งไม่ดี แต่บักพร้าวมันบ่อยู่เลย มันฟูขึ้นมา เฮาก็คือกัน สิ่งบ่ดีออกมาจากมัน อย่าสิไปอยู่กับมัน สิ่งที่ไม่ดีต่างๆ เราสละออกมาให้มันได้ นั่นคือบักพร้าว ประการที่สาม ปลูกเกิดที่ต่ำไปอยู่ที่สูง ยามปลูก ปลูกใส่น้ำขี้สีด แต่พอปลูกปั๊บเอาไปปลูกใส่ท่งไฮ่ท่งนา เวลาที่มีงานมงคลบวงสรวง เห็นบ่ บักพร้าวกลับไปอยู่ในที่สูงๆ เห็นไหม เกิดจากที่ต่ำ เกิดจากน้ำบ่ดี แต่ว่าเธอสามารถที่จะสปีดไปอยู่ในที่สูงๆ ได้ เฮาก็คือกันนั่นละ และประการที่สำคัญ ไม่มีใครตักน้ำใส่ เธอก็มีเองเธอ นั่นบักพร้าว เฮาก็คือกัน บาปกับบุญใครก็ไม่สามารถจะจับใส่มือเลย นอกจากตัวเราเอง เพชรดีดูที่เหลี่ยม ผ้าดีดูที่ลาย ดอกไม้สวยดูที่สี คนดีดูที่การกระทำ ชาติหน้ากับวรรณะไม่รู้อะไรจะมาถึงก่อนกัน ฉะนั้นบุญกุศลก็สร้างไว้บ้าง อย่างน้อยถึงวันที่เราตาย บุญจะส่งเราไปในที่ดีๆ เราเกิดมาไม่ได้มาหาความหมายของชีวิต แต่เราเกิดมาเพื่อที่จะใช้ชีวิตเราให้มันมีความหมาย บาปกับบุญใครก็ไม่สามารถที่จะจับใส่มือเราได้ นอกจากตัวเราเอง สิ่งที่เขาทำกับเรา มันก็เป็นกรรมของเขา สิ่งที่เราโต้ตอบเขา มันก็เป็นกรรมของเรา จั่งซั้น ฝากครูบาอาจารย์กับแม่ออกไว้ พอสมควรเนาะ เมื่อยแล้วส่ำนี่ล่ะ ข้อยสิเมือเลยเด้อ ที่จริงว่าจะอยู่ เพราะมันมีภาระ พรุ่งนี้เช้าจะมีงานที่วัดด้วย เพราะว่าเขาทำบุญแจกข้าว ขอเข้ามา บอกว่าอาตมาสิขึ้นไปหาอาจารย์ถนอมจักคราวหนึ่ง เพราะบ่ได้พ้อกันโดนละ คึดฮอดลาว ฮอดอาจารย์ทองเติม คึดฮอดหมู่พวกที่เคยอยู่ เคยปฏิบัติธรรมร่วมกัน ให้ขึ้นไปแน่ แต่ว่าเขาบอกมีข้อแม้ แต่พรุ่งนี้เช้าต้องมาฉันข้าวบ้านผมให้ได้ ครับ อาตมาว่า รับเนี่ย ครับ อาตมาว่า รับปากเขา เดี๋ยวเขาสิบ่ให้ข้อยมา พรุ่งนี้เขาจะมีบุญแจกข้าวที่บ้านอาตมา บุญแจกข้าวหาพ่อหาแม่เขายังมีเหลืออยู่ บุญอัฐิอัฏฐานนี่แหละ พรุ่งนี้บ้านอาตมาเขาจะมีการฉันเช้า เรายกธง ยกธงเพื่อจะทำบุญ มื้อนี้ซื้อเครื่อง มื้ออื่นยกธง มื้อต่อไปฟังเทศน์ มื้อต่อไปก็ทอดกองอัฐะนะ เขาจะมีการทอดกองอัฐะ บ้านอาตมามีบุญจะทอดกองอัฐะด้วย เห็นเขาตั้งกองบุญนี่แหละ เจ้าภาพผู้ที่ให้ตั้งไว้ 20,000 30,000 เห็นเขาอ่านประกาศ มีแฮงอยู่ ยิ้มได้อยู่ ตอนนี้ต้นเงินรวมแล้วได้ 50,000 โอ้ ไคแน่ ไคแน่ อาตมาว่า คืออาตมาว่าเนี่ย อย่าได้สร้างโบสถ์นี่ละแม่ออก อาตมาจะพยายามสร้างโบสถ์ให้มันเสร็จเร็วๆ เพราะตั้งใจว่าจะให้มันเสร็จประมาณ 6-7 ล้าน ก็คงไม่เหมือบาทของแรง ยามไปเทศน์กันที่เสร็จละ การเทศน์อะไรต่างๆ ก็เป็นส่วนนี้แหละนะ เป็นการไปสร้าง เงินที่ได้มาก็ไปต่อบุญให้กับโยม อาตมาไปต่อบุญให้กับโยม เวลาโยมถวายไปบ่ได้ว่าเอาให้พี่น้องใส่เด้อ บ่ได้ว่านำแม่ออกเนาะ สาธุ ผู้ข้าเฮ็ดบุญเด้อ นั่นอาตมาก็ไปต่อบุญ สร้างวัดจนหมดแล้ว ตอนนี้วัดอาตมาไปอยู่ปี 40 ตอนนี้ไม่มีของเก่าแล้ว รื้อหมดแล้ว โบสถ์ก็ทุบเรียบร้อยแล้ว ตอนนี้เป็นของใหม่ที่อาตมาสร้างหมดเลย ประมาณ 20 กว่าปี สร้างพระใหญ่ได้ราคา 10 กว่าล้านได้ สร้างศาลาการเปรียญราคาประมาณ 10 ล้านได้ หอฉันประมาณ 3 ล้าน เกือบจะเสร็จแล้ว ตอนนี้ก็จะลงโบสถ์ประมาณไม่เต็มที่ก็คงไม่เกิน 8 ล้านนะ แล้วก็จะเริ่มปิดวัด ก็คือจบ ชีวิตก็คงจบเนาะ แม่ออกเนาะ ตาย เอาละ ซั่นก็พอละ เอามาตายละ ถึงเวลาละ ตอนนี้ 67 แล้ว บ่ได้บอกเลขเด้ นับเบิ่งเจ้าของอยู่ อีก 3 ปีก็ 70 โอ้ย มันถึงเวลาแล้วตั๊ว แต่พระบ่ตายดอก ซุมนี้ก็บ่ตาย ตายแต่หมู่เจ้า ซุมข้อยมรณภาพ เอาเนาะ แม่ออก พอเนาะ ครูบาอาจารย์ใช้เวลาพอสมควร ถือว่าได้มาเยี่ยมเยียนถามข่าวกัน อาตมายกสุภาษิตนะเบื้องต้นนะ เป็นการเตือนเฮาของพุทธเจ้า เพิ่นบอกเฮาไว้เด้ หันทะทานิ ภิกขะเว อามันติยามิ โว ภะยะธัมมา สังขารา อัปปะมาเทนะ สัมปาเทธาติ ภิกษุทั้งหลาย สังขารมีความเสื่อมไปเป็นธรรมดา เธอทั้งหลายจงยังประโยชน์ตนและคนอื่นให้ถึงพร้อมด้วยความไม่ประมาทเถิด ประโยชน์ตนก็ได้ ประโยชน์สังคมก็ได้ ทุกสิ่งอย่างเกิดมามีคุณค่า โยมเห็นไหม ต้นไม้ให้ความร่มรื่นแก่ชีวิต นกตัวนิดให้เสียงเพลงแก่โลกหล้า มวลดอกไม้ให้ความชื่นบานตา แม้ต้นหญ้ายังให้ออกซิเจน แล้วคนเราเกิดมาในโลกนี้ ทำสิ่งดีอะไรให้โลกเห็น กินกามเกียดแก่งแย่ง เท่านั้นหรือที่ทำเป็น ไม่ดีเด่นกว่าบรรดาต้นหญ้าเลย เทศนาปริโยสานี ท้ายที่สุดแห่งพระสัทธรรมเทศนา ขออำนาจกุศลที่คณะครูบาอาจารย์ที่มาร่วมกับญาติโยมประพฤติปฏิบัติ รักษาวัตรของพระสงฆ์องค์ข้าเจ้า ก็ขอบุญกุศลที่ท่านทั้งหลายได้ร่วมกันกระทำแล้ว จงรวมกันเป็นตบะ เป็นเดช เป็นเดชะส่งผลให้ทุกท่านประสบแต่ความสุขความเจริญ ด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ ต้องการสิ่งอันหนึ่งอันใดที่เป็นไปในทางที่ชอบ ไม่เหลือวิสัยที่มนุษย์จะพึงได้ ขอสิ่งนั้นจงสำเร็จ จงสำเร็จ จงสำเร็จแด่ทุกท่านทุกคน แสดงมา เห็นว่าเป็นเวลาอันสมควร เอวังก็มีด้วยประการฉะนี้ สาธุ